လုံးပဲမင်္ဂလာပါရှင်ချစ်တဲ့ပရိသတ်များအားလုံးကိုကျမတို့ရဲ့ Sun Entertainment YouTube Channel ကနေပြန်လည်ပြီးမှကြိုဆိုလိုက်ပါတယ်ဒီ Channel ကနေပြီးတော့ချစ်တဲ့ပရိသတ်များအားလုံးတွေပိုင်းစလံကောင်းတွေကိုနေ့စဉ်တင်ဆက်ပေးနေရပဲဖြစ်ပါတယ်ဒီနေ့မှာပရိသတ်များအားလုံးကိုတင်ဆက်ပေးသွားမယ့်ပိုင်းစလံကောင်းလေးကတော့စိုင်းစီယာတင်အောက်ခန့်ရှိတာထားတဲ့နတ်ဖျားသူရဲ့ဘုရင်ဆိုတဲ့ပိုင်းစလံကောင်းရှင်အပိုင်100နှစ်ကိုဆက်လက်ပြီးနားဆင်ရမှာပဲဖြစ်ပါတယ်ဒီတော့ပရိသတ်များအားလုံးကတိုင်းဇလံကောင်းလေးမစတင်ခင်မှာကျမတို့ရဲ့ Sun Entertainment YouTube Channel လေးကို Like and Subscribe လုပ်ပေးကြပါရှင်။ချစ်တဲ့ပရိသတ်များအားလုံးကိုကျေးဇူးတင်ပါတယ်ရှင်။ပရိသတ်များအားလုံးနားဆင်ဖို့အတွက်တိုင်းဇလံကောင်းရှင်အပိုင်100နှစ်ကိုစတင်လိုက်ပါတော့မယ်။ဒီမိစ္ဆာတောင်းအောင်အင်ပါရှာကစာဖရဲနှလုံးသားချိတ်ပိတ်ခြင်းနဲ့ကြုံခဲ့ခြင်းကိုခံခဲ့ရပြီးအမိတ်တွေအားလုံးကိုလိုင်းနာလိမ့်မှာဖြစ်ပါတယ်။ပီချင်းရွှင်ရဲ့အင်အားတွေကတိုးတွင်းစေဖို့ဒီအင်အင်ပါရှာကိုမြူခိုသမုဒ္ဒရာဆန်အင်မှနေစေဖို့စောင့်ဖန်ဆုံးဖြတ်ခဲ့တယ်။မြူခိုသမုဒ္ဒရာဆန်အင်မှပီချင်းရွှင်အပြင်တက်ဆိုင်အင်ပါရှာတယောက်သာရှိပါတယ်။အမောင်ကိုပါနန်းတော်မှဒီတယောက်နဲ့ဆိုရင်၃ယောက်ဖြစ်သွားမှာပါ။ကျုပ်ခဏလောက်ထွက်သွားအောင်မင်းလို့တော့တခုခုရှိရင်ကျုပ်ကိုတယောက်နဲ့တယောက်အရန်ဝေးနေချင်တော့အမောင်နှလုံးသားချိပိချီရနေမင်းကျုပ်ကိုပြောလို့ရတယ်နော်။အမောင်နှလုံးသားချိပိတ်ခြင်းကြောင့်ဆက်သွယ်မှုမှာအလိုအမင်းကိုမှတန်မာလာတယ်။၎င်းကဆေးဝိညာဉ်သားရှင်နဲ့တခင်တွေအကြောင်းမှာဆက်သွယ်မှုနဲ့ဆင်တူပါတယ်။အကွာအဝေးတစ်ခုအတွင်မှာသူတို့တယောက်နဲ့တယောက်ဓာတ်ရိုက်သတင်းတွေကပေးပို့နိုင်တယ်။အရန်ဝေးကွာလုံးမကသူတို့သတင်းပေးပို့နိုင်လေမှမဟုတ်ပြီ။သို့သောအနည်းဆုံးအကူအညီတောင်းခံမှုကိုစောဖန်ကခံစားနိုင်လေမှဖြစ်ပါတယ်။တခင်ကအမောင်ကိုပါနန်းတို့ရဲ့အင်ပါရှာရီအများကြီးကိုတခင်တော့မေးစာအင်ပါယာရွှန်လိုကအလင်းအသင်ကျအစင်းတွေကိုအကူအညီတောင်းလာနိုင်တယ်။ပီချင်းရွှဲကစိတ်ပူစာနဲ့ပြောင်းလိုက်ဒီမှာမေးစာတောင်းအင်ပါရှာကကောင်းညိပ်ပြီးတော့ထောက်ခံပါတယ်။အမောင်ကိုပါနန်းတော်ကဒီကိစ္စကိုသိကြပါလှုပ်ပေးမှာတော့မဟုတ်ဘူးနော်။အထူးသဖြင့်ရှေ့ရနန်းတော်ရဲ့မှာတခင်ရှာခဲ့တဲ့ရတနာတွေကိုပဲအမောင်ကိုပါနန်းတော်တခုတည်းကမဟုတ်ဘူး။တခြားအင်အားစုတွေကလည်းတခင်ကိုလာရှာနိုင်တယ်ရှင်အားကြပြီးနာမှာစောဖန်ကစတင်ပြီးတော့တွေ့တော့လိုက်တယ်။အမှန်တကယ်မှာဒီရဲ့မေကွန်းကိုသူကအစောကြီးကလေးကတွေ့ထားခဲ့ပြီဖြစ်ပါတယ်။အတိတ်မှာအလင်းအသင်ကြီးအစဉ်တည်းကသူရဲ့နောက်ကိုလိုက်ပါကသူကလည်းဒီတိုင်းထွက်ပြေးသွားနိုင်ပါတယ်။သို့တော့ယခုအခါမှာသူ့မှာတော့ကိုပါအင်အားစုရှိနေပြီဖြစ်ပါတယ်။ဒါကြောင့်သူကဒီလိုမလုံနိုင်တော့ပါ။အမောင်ကိုပါနန်းတော်ကအလင်းအသင်ကြီးအစဉ်တယောက်တည်းပဲလှုပ်လိမ့်မယ်နော်။စာဖွင့်ရဲ့အမှုရှာကပြောင်းလဲသွားခြင်းမရှိကျဲတော်ပွင့်အင်အားစုတွေရဲ့အစွမ်းအထက်ဆုံးကျင့်ကြံတဲ့သူတွေဟာအလင်းအသင်ကြီးအစင်းတွေဖြစ်ကြပြီးတော့ဒီထက်အားအကောင်းဆုံးနှက်ပြားတစ်ပိုင်းဖြစ်ပါတယ်အလင်းအသင်ကြီးအစင်တယောက်ကမြူကိုသမုဒ္ဒရာဆန်အိတ်ဒါမှမဟုတ်မြင်းမြတ်ခြင်းတပေါင်းကလန်တစ်ခုလုံးကိုလွယ်လွယ်လေးနဲ့ဖြည့်ဆည်းဖြစ်နိုင်နေပြီးချင်းရွှေကခါးသီးစွာနဲ့ပြုံးလိုက်တဲ့စာဖွင့်ရဲ့အလင်းအသင်ကြီးအစင်တယောက်တည်းဆိုတဲ့စကားကိုသူမှနားမလည်နိုင်ပါအမေမအမောင်ကိုပါနန်းတော်ကဒီရနေရာမှာရှိရင်အင်အားတွေကိုစုစည်းပြီးစောင်းဖန်ကိုဖြည့်ရှင်ဖို့တဲ့အလင်းအသင်ကြီးအစဉ်တယောက်ထင်းကိုသာဆေးလို့လိမ့်မှာဖြစ်ပါတယ်။သို့တော့အလင်းအသင်ကြီးအစဉ်တယောက်ဝင်းစွာဖတ်တဲ့အခါတိုင်းကပြန်ဖက်ကင်းတဲ့အမှုရှာနဲ့ပြုမှုတက်ပြီးတော့မရှိတွန်းနိုင်သောကျွမ်းကျင်သူတွေနဲ့အင်ပါရှာတွေကိုကြောင်းလဲတကြီးနဲ့ထွက်ပြေးစေနိုင်ကြပါတယ်။ကြုတ်ဖြည့်ရှင်နိုင်ပါတယ်။စောင်းဖန်အရန်ကြီးစိုးရိမ်မနေကြပါတခဏတာတုံဆိုင်သွားပြီးတော့ပြောလိုက်တယ်။ယူကိုသမုဒ္ဒရာဆိုင်အင်ကသူ့ရဲ့သတင်းဌာနကိုခြေကားပြီးတော့ပင်လယ်ရီထက်အထိဖြန့်ကျက်ဖို့လိုတယ်။ဒုတိယခြေလှမ်းကကုန်းမြေရဲ့အတွင်ပိုင်းဒေသတွေကိုဖြည်းဖြည်းချင်းစိတ်ဝင်ဖို့ပဲ။တခင့်ကိုတင်ပြပါရစေ။ကျမတို့ရဲ့သတင်းဌာနတွေကအပြင်ပိုင်းအစုံအပြားတွေပဲရှိသေးရဲ့ဆိုပေမဲ့ကုန်းမြေထဲစပြီးတော့ဝင်ရောက်နေပါပြီ။ဆက်ပြီးတော့တိုးချက်ဖို့အတွက်အရင်အမြင့်တွေပို့လိုပါရစေ။ပြည်ချင်းရွှေရဲ့အမှုရာကကျုပ်ဆိုနေစွာအားနဲ့အရှင်အမြင့်တွေကိုကျုပ်ထောက်ပံ့ပေးမယ်အခုအစပြီးတော့မြူကိုတမုဒ္ဒရာဆိုင်အင်ဟာတရင်အချက်လက်စူဆောင်းတာမှာပဲအထုပြုတော့မယ်တမုဒ္ဒရာမြူကိုဆိုင်ရဲ့အနာဂတ်ကိုတည်ငြိမ်စွာနဲ့စောင့်ဖန်ကဆုံးဖြတ်လိုက်တယ်လက်ရှိမှာမြူကိုတမုဒ္ဒရာဆိုင်အင်ကကျင်းကြံခြင်းတဝက်တရင်အချက်လက်တဝက်အခြေပြုတဲ့အင်အားစုတစ်ခုဖြစ်ပါတယ်တရင်အချက်လက်တဝက်စူဆောင်းရှာတာမှာသူတို့ကအာရုံစိုက်မယ်ဆိုရင်ပေါ်ရွှေလှေမြန်စွာနဲ့သူတို့ကတိုးကျက်နိုင်လေမှာဖြစ်ပါတယ်။နားလေပါပဲတခင်။ပြီးချင်းရွှေကဂတိပေးလိုက်တယ်။စာဖတ်မှာအလွန်ကြီးမားနေတဲ့အစီအစဉ်တခုရှိနေတယ်ဆိုတာကိုသူမကသဘောပေါက်သွားပုံရှာပါတယ်။ယခုအချိန်ကစပြီးတော့မြူကိုသမုဒ္ဒရာဆိုင်အင်ဟာဒ
Tadi acel susah sama dah, ayo saya doa pihak bare. Tuh dale mide, tapi kami so tadi tanade luar jemah be. Ia kau le duga luar bare, ia ka asyik ataye acik pihak bare. Muka temudi asa engko tadi acel apa sih jago pihak lo jengka pertama cilen dah pihak bare. Sabah duga nak ema tawan pini ma pihak de. Macam ema ia tahu dini e kuba ia sugu sabah ka pentiro ma pihak bare. เจ้าคณะล่ะทว่าตัวบุรุษเลยลูกจ้าอารมณ์ก็สาวเพื่อนก็ตั้งอยู่ท่าเก็บพิบารีแล้วเดี๋ยวไปคุยเจ้าไล่ตานี่สาวเพื่อนบอกเชิงก็งูช้าเลี้ยงลูกตะคุอามาสาดิมีรอไม่เหม็นเจ้าเกิดตัวเกล้าบ้าทีนี้ช่วยเจ้าหน้าล่ะปีเจ้าช่วยเนี่ยไม่สาดเจ้าอินปาชารอสาวเพื่อนยังเกี่ยมาเจ้าเกิดตัวก็มีเนี่ยใจอะไรเส้นเชิงตะคุเจ้ากูยิ้มมาป้าเบ้ที่เราไม่เอาปีโลนายเจ้ามาไม่ตะคุกล่าบารี จะเสียใจมั้ยมีเมียตัวตั้งกันเลยเจลีเทมาร์วิชาปองยินนักกูลีเทมาสาดมีรอทบอลนักเก็บลีฮานีน่าเชื่อมือเอกตัวนี้เขยี้ยาวสบินเนี่ยปองยินตะคุอพยพกูไปจังเลยตัวเองมีโอเชนเนี่ยตัวมีเมียตัวตั้งกันเลยเนี่ยมีคนตั้งมือที่อาศัยอยู่มาลีฮานีอเมริกาสาวเป็นชาติเก็บพิบารีมีเมียตัวตั้งกันเลยสาวเป็นก็กำลังก็งูจีลาบีรอเลียสีมีเสียงหัวใจเนี่ย เจ้าเกิดตอนนี้ยิ่งเยอะต่อตั้งกันเลยเช่นเจ้าบ้านจามีนี่อาจจะคุ้มมาลูตาเจ้าเนี่ยจังตะกันดูกาเสียเช่นนี้อารมณ์ก็เรื่อยๆสูบีเสียงเนี่ยเจ้าว่าจะกู้เจ้ามาทบอลน่าใจที่เจ้าว่ากาแต่ไม่เป็นไปเช่นนี้ก็อาจจะอยากแข่งเสียบุเราเล่าได้เพียงก็เป็นส่วนนี้ยิ่งเยอะต่อตั้งกันเลยมาเชื่อประตูบ้านที่นี่ก็มาลายเช่นจ้าบ้างที่ใครมาเจ้าว่ามารออารมณ์เสียงนี้บ้างเลยตัวต่อลีดูกา เรื่องมวยพี่เนี่ยเปียอพยพลูกกันเนี่ยชาแนลไลน์ไปดูสิหนีจ้าเลยจะเว้นตัวไปมาอาจารย์ชวนลาบีรอลูกก็มาสิเอเชียใต้กูเอเคพี่นายเนี่ยพี่อาจจะคุยกับชาวบ้านลาเกบารีมอนสเตอร์โอจิฮูสาวเพื่อนกันดีเนี่ยสาวพี่ลายเดตัวก็จะไม่พยายามเนี่ยอะไรเอามามาเล่ามาตานเนี่ยพี่เนี่ยบารีตัวอดีตเจ้าลาเกดีมามอนสเตอร์โอจิฮูเลี้ยงเต็มเจ้าเสียงกูชอบพี่บีรอปีตอนลาบีสระกูตุ้ดีอาจจะพี่บารี ตัวก็ลงเกิดต่อหลังนี้เนี่ยก็มูลาเดียมีเมียพี่เอจูปีทางเกเรมาฮูลาไม่สวยเลยสาวจะก้าวเดชเป็นตัวเบี้ยอพยพยาสบินเนี่ยจีเกจียวก็พยศเช่นส่วนเนี่ยชาวเทลลาบารีลงเกิดต่อหลังนี้เนี่ยเชื่อไม่สวยมอนสเตอร์โอจิฮูเช่ยูนันนี่เนี่ยแต่ออร่ามาปูบีโรแต่เวลาเกบารีตัวต่อสาวพี่เมียเทมาชีเนี่ยพี่เลี้ยงจะดีก็พยศเกิดต่อเลยไม่สวยเลยสาวจะเสียเปลี่ยนเสียไม่เป็น อะไรอันเดียวเจ้าเสงก็ชอบเจ้าบุเชื่อใจเวลาเจ้าก็รู้ดีเช่นก็เจ้าชงเก็บบุหรี่แต่เดี๋ยวส่วนนี้นี่แกนี่อาจจะพิมพ์ไม่เนาะมอนสเตอร์โอจิฮูก้าอันเดียวเงี้ยพิมพ์มาเก็บพิมพ์ในบาร์เลยลงเกิดต่อเนี่ยด่าเสียงอันเดียวเงี้ยก็ได้ตัวมามูลาเดียมีเมียพี่ใหญ่สิเกมส่วนตัวเชื่อเอาเงินนายนก้าปูบีรอยาพี่เนี่ยเกลี่ยมาพิบาร์เลยแกงก้าวหน้าก้ามูลาเดียมีเมียพี่ใหญ่เอกุญเนี่ย มอนสเตอร์โอจิฮูก้าเลี้ยงเต็มเจ้าเสงก็เชื่อว่านี่นายเกล้าวตัวเย่แต่แทงกันเลยตัวบ้านลาเกบีรอเลี้ยงเต็มเจ้าทว่าเสงก็ตัวก็ชาวตัวเกบารีตัวต่อสาวเพื่อนก็เสียใจตามีเลยเลี้ยงเต็มเจ้าทว่าเสงที่เอาเย่ใจเวสวากะจีมาดีใจอ่ะตัวสาวก็มอนสเตอร์โอจิฮูก็เอามากูบะเนื้อจอมาเลี้ยงเต็มเจ้าเสงด้วยเนี่ยเชื่อใจชามาตัวกูยิ่งสิลูกเกจิพี่บารีไม่สวยเลยสาว มอนสเตอร์โอจิฮูก้าจับไปลูนี่ลีดันเนี่ยพี่เอ๋เจ้าเย่จริงจังจริงจริงเอเชียกับอเมริกาลีดันเจ้าเสงก็ชาวตัวเก๋บีเมื่อตาเจ้าก็มูลาดียามีเมียพี่เอ๋ปูบีรอทับเบี้ยเมื่อส่วนเจ้ามาเสงชูพี่เอ๋เอเนซ่าคนเอเซชาไกโนชงจิมุชีเอ๋เมื่อกูน่าจะมูลาดียามีเมียพี่เอ๋กูเป็นเมื่อส่วนงาเสงกูชูพี่เอ๋เจ้าคนเอเซชาไกโนที่ชงจิมุชีเอ๋กว่า มอนสเตอร์โอจิฮูก้าพิลาเก้ตัวต่อเลยสาวเพื่อนมูชาก้าเชื่อโซนีบีเสียใจแห่งนี้ก็ทบอันนี้รำมาตัวก็น้ำเลยบ้ามอนสเตอร์โอจิฮูเจ้ามากูบ้าเสียใจหนึ่งชีวารีตัวก็มูลาเดียพี่เอ๋กูต้องพิวเก็บพี่เจ้ตัวต่อตัวก็เส้นเจียมาจ้าชงเกเรเจ้ตัวเจ้ามาสวยหนึ่งนายบุอควิเอชิกามาชีรัวบ้าตัวต่อตัวก็เลี้ยงเต็มเจ้าเสงกูเชื่อเจ้าว่าจะเลี้ยงเก็บพี่เจ้าไป ตัวเช่นเจ้าเจ้าเจ้าเก่งก็เลี้ยงเต็มเจ้าเส้นทางก็ชาวสุนีเก็บพิบาร์เลยตัวเช่นเลี้ยงเต็มเจ้าทว่าเส้นเจ้าใจเวสวางก็
ကျဘောမှာကျုံးဆွေတစ်ခုလုံးကိုပြန်ပက်ခင်နဲ့လွှမ်းမိုးနိုင်စံရှိပါတယ်မိတ်ဆွေလေးဆောင်ငါတို့အခုထိအပေးရှုရှိသေးတဲ့မဟုတ်လားမင်းကငါ့ကိုနောက်ထပ်မူလတရားပြားရင်နေတဲ့ထပ်ပေးမယ်ဆိုရင်ငါမျိုးအနာကဲမှာအကျွေးအကြာကြီးတင်သွားခဲ့ပြီငါ့ကိုငါစာအထိစေစာစီပြန်တားလို့ရှာရင်ဘယ်လိုလဲမော်စတာအိုဂျင်ဟူကဂတိပေးလာခဲ့ပြီးတော့အပြုံးတွေနဲ့ပြင်နေနေတယ်စာဖန်ကသူ့ထံမှာရှင်
ကိုကြာဒီမှာစာဖယဲအမှုရှာကရှုပ်ဆိုသွားခဲ့ပြီးတော့အေးဆက်ဆက်ရှင်မော်လိုက်တယ်ခမရမသိနိုင်တဲ့အဖို့ကြီးပဲခမရကမူလတရားပြားရွေးဆုတစ်ခုကိုဖြုံတိခဲ့ပြီးဒါတော့မှအရှက်မရှိထပ်ပြီးတော့မင်းနေသေးလားအဖို့ကြီးဟူကကိုကရမင်းစွာနဲ့အသက်အောက်ထားလိုက်မြေစာဖန်ကရှုပ်တရက်ကြီးထူခဲ့သူပြုတ်မှုပြီးတော့သူ့ကိုမမမမပြောလာလိမ့်မယ်စွာကိုမထင်ထားခဲ့ပါ တရရဲ့ချိန်မှာစာဖယဲမျိုးလုံးထဲမှာဝင်းညီလီဟာနေကိုတုံခါသွားစီရဲ့နက်ဖျားအလဲမိုးစိုးတွေကဖျက်ပြေးသွားတယ်။အဖိုးကြီးဟူကတက်ဖြက်လို့တဲ့စေတီကိုခန်းဆောင်မိပြီးတော့သူရဲ့ဝင်းညီကိုယ်တော်မှဖျားပေးခြင်းခံလိုက်ရှာတယ်။သို့တော်လည်းသူကတရရဲ့ရှာရဲကိုမျိုးလုံးထဲတော်မှထည့်ပေးမထည့်ထားပါ။အစောင်းမှာတော့သူ့ထံမှာအလင်းအသင်ကြီးတစ်ပါးအစင်တိုက်ပွဲစွာရှိနေတာကြောင့်ဖြစ်ပါတယ်။လူငယ်လ
Yama, Tashong Dora, Mosta Uti Huga, Pionier Piolage, Duga Sampango, Tayo Dimashi, Dodole, Sampane, but their son and move Piesi Madabo, a shego da soyene, Midobe Piesi, Sampan Tema, Muladia, Mimiato, Piaega, Shinni Jim Pibi, Quarigo, Doyu Nibo, Dutama, Shoti Jaga, Mashiba, Kamiabata, Doma, Muladia, Mimiato, Piae Tabio, Shinni Sago, Teza Niarale. Sapaye Musharika, Memo ni Gabio, Mapiomashi, Pinibo Shavari, Duga, Mosta Ozihu, a same to Piet Nigeria, Jay, Sapian Nigere, Dudole, Laganga, Gansel Murita, Pigere, Sura, Duwinkan Shavali, me, Daga, Dushini, Yonan de Lugo, Majo Sonne, Shuite, Dogere, Go by Mata Piavari, Sapega, Muladia, Piai Wizu de Kugo, Mosta Ozi Hute, Big Shari, a Tang Piazet Nakushi, but her mother Sega, Mimiazi, the Dunkelanta Piabari, Sapaga, Mimiazi, the Dunkelama, a twenty years swago, a Tang Shagobe, Kansa Mizema, Tudia a Tang Piazaga, a Posey Huga, Dushe, a Teswa, a Gat a Dagobe, Shashi Luniba, Pinny Gare Jay, Sapaga, the Nasa Wimbizile Piabari, a late attendant single to Pian Shama. Loga Nia Marigo, Nalebo Luede, a Tamaro, Sampantie, a Saint Tobia Shama, Tashong Dawaga, an Agema, Amyanine, a Queshega, near the Tet Nina Mari, a Tamaro, the Son Diaye, a Teswane, Winnie Riga, the Asego Tobia Shama, a Don Pugayazi Chibi, the Gado Gopiali, a Sartulu Misharoba, Monstra Uzi Huga, the Taba, a Saint Tobia Shama, the Danger Pony Giraga, the Tabari, Soloraga, Tushe at the Swaga, near the Tet Nila Gede, the Tetione, a Posey Hushe, Nali Nice Swaga, Tashon Kittens out Pionai Mari. Dodo, a late attendee is it, the white Kuashi Nizinga, Dianiama, Nepia, the white la, Swan Anari Shivari, Sapega, Shinni Pionette, Mayo Gabio, Gamagan Kirago, Winkam Hibari, Dodole, a Posey Huga, a Shep Machine Swane, Dugo, Doda Trunk, Lona Zinga. The Gaye Pingurama, Saga Lumadip Chikirawa. The Denry Esha, Mesuli Saga, She at Nandorega, Muladia Piai, Amya Amyago, Shashi Girit Mahola. A Posey Huga, Nale Paris, Sore Adine, Tibiro, Piola Gavari. Sapaye Singaloga, Dolo Dwage Biro, Matagema, Atampiata Drigo, Nale Dwagere. Tomo Mita Sune, Gangeda, Sai Doga, Muladia Piai, Yayubo, Shini Gabi. Throguale, Dua, Wesu Rego, Quewe, Bigay Bari. Dodo Lebe, about Diago, Peso Nige Pime, Beset about Goro, Peso Niboga, Mapiani Gaba. Droga, Shanturi, Mahodo Lebe, Saguga, Midago, Timita Nide La, Diderengo, Dilure, Luri Adre, Lagangale, Bonta Vilema Piabari. Dabi, a posy Hushe, Nague Marshire, Nimiazin, the Tangilanga, attain the Nibo Matema. Sapaga, Menyesa Nago, Midima. A Posey Hushe, a Pionega, Bobiro, Dauba Lake Bari. Mesuele Saga, a Shango Damabio, a Pagova, Nedoga,
အဘာကိုပါနတ်တော်ကမြင်းမြတ်တခင်အလင်းအသင်ကျင့်အစဉ်ကဒီကိစ္စရဲ့ပေါ်မှာအလင်းနဲ့ချားနေခဲ့ရဲဆိုတာကိုငါကြားခဲ့တယ်။သူအားဆောင်ဘက်ကိုချီကျူးအရှောင်းတော်လဲပဲတဆက်ထဲမှာအန်တီရဲ့ကိုသတိပေးချင်းချောင်းလိုက်ခြင်းဖြစ်ပါတယ်။အလင်းအသင်ကျင့်အစဉ်ရဲ့ချင်းချောင်းမှုရိအာမှာဆောင်ဘက်ကသူ့ကိုညှင်းပယ်လိမှာမဟုတ်သောမွန်စတာအိုဂျီဟုအနေနဲ့ရှုံးကြည့်မိပါတယ်။သူသာမူလတရား ညီမြပြားရဲ့ကိုထမ်းမဲ့ရရှိခဲ့ပါကတစုံတရာရှာခိုင်လို့ရှုံးကြည့်မှုမရှိတော့လဲစောင်းဖန်သာသူ့အုံဆောင်ခန့်ပုံမပေးလာခဲ့မဲဆိုပါကရှုံးကြည့်မှုများစွာရှိပေလိမ့်မှာဖြစ်ပါတယ်။ငါ့ကိုအလင်းအသင်ကျင့်အစဉ်တရားနဲ့ချင်းချောင်းနေရလားဒါကခမရလက်စုပ်လက်ကပြုတ်ထားတဲ့အရာလား။စောင်းဖန်ကရှီမော်လိုက်တယ်သူကဒေါသထွက်နေရမယ်စာမွန်စတာအိုဂျီဟုကိုရှုံးကြည့်မှုရှိစွာနဲ့ကြည်လိုက်ပါ
piang piang jat dwe jaw pe kae chin phit par de do daw le tu ga monster oji hu she a paw ma chat mat law ji ma the she daw ba da ga chain cha mu ta khu ma hou bu no da ba me myo nga aku nyi ma pe nai da le ma hou ba bu le monster oji hu ga shon ji mu shi ni se ba do daw le saw phan ga pyan phi de saka cha an a tin ya ba de tu ga a le a tin chin a sin မြင်းမြတ်တခင်တွေကိုတော့မကြောက်ဘူးလားမွန်စတာအိုဂျေဟိုကကျုပ်ခမားကိုမူလားတရားပြားရဖြုန်တင်ခဲ့ရတဲ့အပြည့်မတင်ဘူးနော်ဒါကမြင်းမြတ်စင်တသောကလန်ကိုကျုပ်ကညနေတာပေးလို့ပဲလေဒါပေမဲ့မကြခင်မှာကျုပ်ကိုခမားတောင်းပန်လာရမှာကိုတော့ကျုပ်ကရှုံးကြည့်ပါတယ်ဆောင်းဖန်ကနောက်တစ်ဖန်တင်ငယ်သွားတယ်ယခုကစပြီးတော့မြင်းမြတ်စင်တသောကလန်နဲ့ဆောင်းဖန်တို့အကြမှာမြည်သည့်အကြွေမှမရှိနေတော့ပါမေးရှုံကြည့်နေရလားအဖိုးကြီးဟူရဲ့မြခုံးတွေကတုံ့ကွဲသွားတယ်။သူ့အရှိမရှိတဲ့စမ်းကျင်တဲ့လူငယ်လေးကမြေကဲသို့သောအကြောင်းပြချက်တွေးတောနေမဲ့အကြောင်းရှာကိုသူမသိပါ။ပထမအချမ်းအနေနဲ့ခမားကအင်ပါယာအဆင့်အထူးထိတ်တာမှမဟုတ်အလင်းအသင့်ကျဲအဆင့်တစ်ပါးရှိနေတယ်ဆိုပေမဲ့ဒီကမူလတရားပြရဲ့ကိုရှာယူထင်းချုပ်ဖို့ကခရင်တယ်လေ။ကျုပ်ကခမားထက်ပိုပြီးတော့အလားလာရှိပြီးရိုးသားတဲ့တစုံတစ်ယောက်ကိုရှာဖွေလို့ရတယ်ဥပမာအလေးအသင့်ချင်းအစစ်တပိုင်းကိုရှောင်ရှိနေတဲ့မျိုးရှင်နန်းဖုံတို့လူမျိုးသူ့လိုလူမျိုးကိုပေါ့ဇာဖရဲ့မျက်နှာထံမှာခက်ဖြော်ဖြော်အပြုံးတွေကထပ်ပေါ်လာတယ်။ဒီစကားကိုကြားပြီးမှမွန်စတာအိုဂျင်ဟူရှင်အမှုအရာတွေကရှုပ်ချင်းမှပဲပြောင်းလဲသွားရတယ်။ဇာဖန်ကအစာတရားကိုသူနဲ့တူအလုပ်တွေလုပ်ဖို့တွားရှာခဲ့မယ်ဆိုရင်သူရဲ့အနေနဲ့နောက်တာရှာဖို့အချိန်ရရှိလိမ့်မှာမဟုတ်တော့ဘူး။ဒါအပြင်အလင်းအသင်ချင်းအစဉ်တပါရဲ့ခွန်အားနဲ့လည်းစောင်းဖန်းတံမတရရှာတွေကိုရှာယူဖို့ရှုံးကြည့်မှုကအပြေအဝမရှိပါဒုတိယအချက်ခမားရဲ့ချင်းကြံချင်းအခြေခံကအလင်းအသင်ချင်းအစဉ်တပိုင်းကိုရရှိနေခဲ့ပြီးတော့ခမားရဲ့အသက်စာကိုတုံ့မြင့်နိုင်ခဲ့တယ်ဆိုပေမဲ့ခမားအစဉ်ချုပ်ပြတ်ရာမှာအကျဉ်ချင်းကြရှုံးခဲ့တဲ့အတွက်ခမားရဲ့အသက်စာကဒီတက်ပို့ပြီးတော့မရှိတော့ဘူးလေခမားသာအလင်းအသင်ချင်းအစဉ်ကိုစနေတဲ့မှာမချိုးဖြတ်နိုင်ခဲ့ဘူးဆိုရင်ခမားတင်ရလိမ့်မယ်။စာဖရဲ့မျက်လုံးထဲမှာရှိတဲ့နှက်ပြအလင်းကပို့ပြီးတော့တောက်ပလာခဲ့ပါတယ်။သူကတင်ရမယ်ဆိုတဲ့စကားကိုလေးနဲ့စွာနဲ့ပြောလိုက်ခြင်းဖြစ်ပြီးဒီစကားကိုမသိနိုင်သောအော်ရာတွေကပါဝင်လာပါတယ်။မင်းတကယ်ပဲတိထအဖိုးကြီးဟူရဲ့ခနာကိုကတောင့်တင်းသွားတယ်။သူရှိမှရှိတဲ့လူငယ်လေးရဲ့မျက်လုံးအကြည့်တွေကပုံမတမလာတဲ့စွာကိုခံစားမိတယ်။တရချိန်မှာစာဖွင့်ရဲ့စိတ်နှလုံးတွေကအေးဆက်နေရတဲ့စာဖွင့်ရဲ့ဝိညာဉ်ကပထမထားလောက်တဲ့အထိတမနေလိမ့်မယ်ဆိုတာကိုသူကမယုံကြည်နိုင်ပါကံမကောင်းစွာနဲ့ပဲသူရဲ့အသက်စွမ်းအားကတကယ်ပဲအကန့်အသတ်ကိုပဲရောက်ရှိနေခဲ့ပေဖြစ်ပါတယ်စာဖွင့်ရဲ့ခရမ်းရောက်စပင်းတွေကလေမတိုက်ဖယ်နဲ့လွှင့်မျောနေပြီးတော့သူရဲ့မျက်စိမျိုးဆက်သွေးစွာကနိုးထလာခဲ့တဲ့မရှိမတွက်နိုင်သောခရမ်းရောက်မူကြအလင်းတွေကမွန်စတာအိုဂျီဟူရဲ့ဝိညာဉ်ထဲကိုတိုးဝင်သွားခဲ့တာပါချက်ချင်းမှပဲစာဖရဲ့ခရမ်းရောင်ဝိညာဉ်ပင်လယ်အတွင်းမှာရှိတဲ့နတ်ပြဆန်တက်ခြင်းမို့သို့အမြင့်တင်ကေတာကတထောင်ကနေနူးထလာခဲ့ပါတယ်မွန်စတာအိုဂျီဟူကအစင်လောင်စွာနဲ့အော်ဟစ်လိုင်းရပြီးတော့သူရဲ့ဝိညာဉ်ကိုမို့သို့ပေါင်းများစွာကဖြည့်ဆည်းနေတဲ့အလောက်မျက်နှာတစ်ပြည်လုံးကလည်းဖြူဖြော့သွားရပါတယ်ထိုကဲ့သို့သောထိခိုက်မှုကပြန်လည်ကုစားဖို့အတွက်အလွန်ပဲခရင်လှပြီးတော့သူကိုယ်ရောမှတေဆွန်လူနီပါဖြစ်ရပါတယ်။ရက်စန်းကွာမင်းအဖိုးကြီးဟူကချိန်လောင်စွာနဲ့အော်ဟစ်လိုက်တယ်။သူရဲ့ဝိညာဉ်ကတုန်ခါနေမှုကြောင့်
ตัวเจ้าคณะกวาเล่ไม่ตีมันเยียพี่อาวาเร่สาวพี่เอ๋คุณยิ่งจะเอาป้อมมาจวนจิ้มอเซ็งยันเอ็มก้าที่เอเซ็งที่ชาวชีเนปิโอเลี้ยเต็งจีเอเซ็งกรามาเทนเจ้าในส่วนสิริเมสรากูตัวเทนทาเกจิมชีบ้าที่เอชากาสาวพี่เนี่ยตัวเจ้าเนปิอาสาเต็งจีโมจูสวาเรกูสวาอพี่เนี่ยเล็บเกจิมาปัตมาอุซงอเจ็งพี่บาร์เร่ที่เอสวาเรมาปอกเวลาร์เร่คงอาร์เรก้า เลี้ยเต็งเจ้าเส้นเวก็มันจะเกะเช่นเจ้าในส่วนสิบาร์เอแต่ต้องใช้แค่ชูเจ็บปีน้ำมารอมอนสเตอร์โอจิฮูกะมีเพียงเท่าดูท่าจ้าตัวเองขยามากูแต่เช่นเจ้าต้องเลี้ยเนื้อเป็นเจ้าหน่อยถ้าเลี้ยเต็งเงินสั่งจะคุ้มไปเลยสาวพี่เอ็มบูชาริกาจีนีลาร์เอเมอพอจิฮูกะมีเพียงเท่ามาเป็ดูท่าเลี้ยตาชินีเก็บใจยมูน่าจะชามุริกาตัวเจ้าเนี่ยลงเจ้ามาพี่เนี่ยนี่บาร์เอ สาวเพื่อนก็ตัวเองจะมามูลาจียามีเมียพี่ยามีอาสาชีเอเจอันนี้ไงต่อประมาณนั่นเองก็คือสั่งเจมชีบ้าตัวต่อเลยตัวก็ยิ้มยันเจนตั้งกันแล้วก็จุดเด่นเจมชีจอยเจมอนสตาโอจิฮูโกแต่งงานสาวก็ไปเกจิพี่บาร์เอมาหาอาจีเกมอนสตาโอจิฮูเจเจริญสวาโอฮิมูกะยิ้มยันเจนตั้งกันแล้วเจอัตบ้าอาจีเกเรียพี่เจอินบายาเลนจงเกตุ ลูเรโกอันเล่นจะจานเนี่ยเพื่อตัวเสียบ้างตัวอย่างสิ่งเหล่านี้เจ้ามาเมื่อจะเล่นว่าตะกุดาจะชีดอบีโร่ตัวกลางก็เลี้ยงสัตว์เจ้าเกิดตัวเกียร์บ้างมหาอาจีเก๋ขมยาป้าพี่ตาเดลเอ็ดดี้คุณอาก็ป่วยก็สาวเพนเน่ดูตัวเวน้อเอ็มบายาเลี้ยงส่งเย่จะทำลูเรก็มอนสเตอร์โอเจฮูโกโนท้าลาเซโบอันเลี้ยงเงี้ยกุญย์ไปเลยเด้มอนสเตอร์โอเจฮูเจ้าเล่าด้วยก็อันเลี้ยงเงี้ยกุญย์จีเฮชาเบ ตัดเล่าเมื่อเจ็บเช่นเกี่ยวบ้างถ้าก้างาเช่เช่ไม่ใช่มือเอ็ดเจ้างาสาวเพื่อนกูพบอยู่ไม่ใช่เพื่อเสกเลยเอเซนต์กูชอบได้เช่นใจงาตู้สิวตัวเล็กชาเลยไหมมอนสเตอร์โอเจฮูเจม้าขาดที่นี่เอพยองตะคุกะจะบอกลาเกย์บาร์เอตัวสาวเพื่อนเอ็ดดูอารมณ์ตัวเล็กเช่นตอนเล็บสาวเพื่อนกูตัวน่าเจ้ามูลาจียามีเมียพี่ใหญ่เป็นเสบียร์ทอดาทอดาเสก้า ตัวเล็บเอเชียไม่สอนเลยจู่มุกเขมีเนี่ยมาหัวละสาวเพื่อนก็ยิ้มยันเจตั้งกลางกูพาที่นี่อะไรที่นี่อากาศตัวเสียชีวิตลูกล่าจีนายลาบีโร่ตัวจีนใจตัวลูกชายนี่อารมณ์มาหัวปุ่นเลยเอ็มไปยาเลี้ยงเจ้าก็เมื่อเจ้าเนี่ยเก็บบีโร่กูเกียร์ไม่บาร์เลยสาวเพื่อนก็ที่นี่มาเฮลี่บีเอ็มแม่ตาเซนทาเกเรจเลยหาเนี่ยมิวโก้กับว่าสวากูอัตมพิวบีตัวเสียชีวิตเจ้าใจพี่ลานายส่วนชีวารี เดี๋ยวเช้าเช้ามาสาวพี่เอ๋ป่วยก็มีโอชินเงินเดินทางมาเจริญทบทวนเลยที่นี่อากาศตัวเฮลี่ที่แม่ตาไม่ทักเลยชาวชีเก็บบุหรี่วุ้นเงินเลยบ้างสาวพี่ล่ะนั่นตัวเองจะไปมาชีเร่มีโอชินเนี่ยพงก็จะส่งตะคุกไปอายุแค่ละมีเดียละแล้วก็ไล่เดน่าเสียอย่างเดียวเสียไม่ก้าวมาบุมีโอชินสาวพี่ก็ตะกาไปไม่เจ๊จะมีอาเจม้ามีโอชินเนี่ยพงก็คาราบอยู่ไล่ไปตัวที่นี่อากาศร้อนอย่างเดียวจะต้องพิจารณาคุชีเร่ สาวเพื่อนก็จะทำเรื่องอะไรจะต้องพิจารณาคุชีเร่สาวเพื่อนก็จะทำเรื่องอะไรก็ทบทวนจิมชีอาเทนเต้ทารุจิมพิจารณ์ตัวลูกที่อากูที่นี่มาสาวสายนี่ลูกจิมเลพิจารณ์ตัวต่อที่ลูกก็มาดึกเก็บทบทวนลามลาสรางกูตัวก็มาเตะจ้าวจ้าเย่เฮนี่เย่เนี่ยพี่อินปายาเซงกูชอบพิจารณ์ตัวเอ็ดเลยเตะเสียบีโร่เอเจนี่เนี่ยอาจจะกูรู้จินาจ้าพิจารณ์ เมื่อสิจะไม่เจอมาเวตลาแข่งกับกงสุลตัวเก็บเงินเดียมาสาวเพื่อนชินีเนี่ยมาอบอเจมาร์อ๋อเส้นช่องเนี่ยอพยายามมุ่งโจลี่สิ่งเวก้าทบทวนเกเรมาจ้างเกมาสาวเพื่อนก็ตัวเจ้าจริงอาบ้าลิลี่สิ่งที่น่าเชื่อก็เส้นคนนี้อาการแต่กูเวชาชินีเกจ้ากูแข่งสามีบาร์เอน่าเท่จริงเลยแต่กูพิจารณาเส้นเชก้ามีเจลิลี่สิ่งสวางกูจริงจังว่าพิจารณ์ตัวก็ติดตามจะบอกว่า ลิลี่สิ่งก็จริงจังเกเรอันยันโนมาอันลุงอเมโกมาเตรียมยาเกล้าว่าอาจารย์มารอตัวก็มูลาจียาติดดีเอเชียเกตัวโตเตต้าทบ่าวว่าเอเชียเอเมียยาสวาชินีเกจิจับพิบาร์เอมีโอเชนนั่นตัวเย่ลิฮานเอเจม้าแต่ได้ด้วยจามาลิลี่สิ่งออร่าเรก้าแต่ที่นี่เกเรถ้าก้าฮิลี่เป็นเนปยาเอเซมาชีเอสามพันเย่จริงจังเนจิเจก้าเอเชียจริงเย่เจโก้ชาวนี้ดามแมกุแมนซาบุมาเคเคบ้า ที่อุจิอสาอุจิเจม้าจะงาสาวนี่ก็ยังเอขวัญชีเบเอเสกอควิสาวิเศษทาร์เอ
ตลอดไปช่วยลูกจีก็อันนี้ชาวเลนจันก็กูเปล่าไปรอสาวเทก็เปลี่ยนตัวกันแล้วว่าเจ๊จันจีเข้ามาเรียมาสาวเพื่อนก็ถ่ายเลี้ยสิ่งนี้เก็บไว้ตัวก็เด็กจีงาบ้าลีเลียสิ่งนี้เฉยเอเซนเชียเพื่อเด็กมีเดลีเลียสิ่งก็ชอบเพื่อนเด็กจีเพื่อไปอันนี้ชาวเลนจันตะคุก็ตัวเชนน้ามาทบลากันไปรอสั่งใจเลยตลอดไปลูกจีตัวเชอตัวก็กูเปล่าตัวกันแล้วว่าเป็นยังไงก็เก่งอินบ้าจ้า เมื่อก้าวเดินตามเพื่อนจีมาเอเซนต์เซอร์ชีบิโร่มีโอชินแห่งกุฏิแต่จีเอเซนยันเดสุบิเมที่อดีตจีมางาเปลี่ยนเลยยาวชิลาเรจเอพยมเดินเซนเนอโตเอเจอินปายาอามาวญากาเอเนชาเชิดจ้าทะลุไหลไปนามาเอเซเซอเลนจานุเนตูเดซีสวาชินีเรสังพันกูปันซาลาวารีเมื่อก้าวทับเย็บอัตเซเซชาเอเซนเปเมโนเปเมโลก้าวเกินปายาจีมาอสงตับิ เอ็มปายาอเมริกาท้าด้วยเจ้าเล่ตัวเก็บไปเยอะแต่เสียสวาไทยเนี่ยสัมพันธ์กับไปจับเปลี่ยนได้ที่เอจ้าก็โชคกันนะสวาเรก็ชอบเปลี่ยนนายเดลุที่อาบีโร่สัมพันธ์เนี่ยเจ้าเปลี่ยนก็ไปเพื่อจ้าเซมารีเจ้าเจ้าเจเน่เอาลูกยานี่เนี่ยสัมพันธ์กับตัวเชคคณะก็ไปเพื่อขันไหลชาร์เน่โอเฮไหลชาร์เน่ตัวเปลี่ยนเลยใจแคบว่าคุยเฉยๆมาไม่ใช่เก๋วะที่เพื่อเด็กก็มีโอชินะพงก์ อาจจะได้เอ็มบาร์จ้าอเมริกาหลังจากที่เขาเจอเนี่ยเซนต์ดูบารีอาจจะได้เอ็มบาร์จ้าอเมริกาลงไปมีสันติพิยาตัวก็ประตูมาอันนี้ก็ได้แค่ไหนจึงก็ไม่ใช่ไปจ้าเพียงตัวเชฟเจมส์ก็อายุสั้นจริงๆในที่พิยาตัวจะได้แค่ไหนเด็กคนเชก้าลงก็มาอยากพิยาเกี่ยวไรสาวแพทย์ที่อาชาตัวเรียกก็ตัวอีทมาลาเกี่ยวไรที่สามารถอันนี้จะมีความยินดีกับทั้งหมดลากี่ไป ตัวเชคคณะก็จะคุยลงกับสาธิตวิโรจน์ช่วยนักเก็บไปแต่ที่นี้มาตัวเชคคณะก็จะมาทบทวนเรื่องแต่ส่วนอะไรก็ไม่พอใจอาจจะได้เอ็มบาร์ชาอเมริกาเนี่ยคงได้ก็จงกุยตัวเองตัวเดี๋ยวจะคุยกับเวทเวมานี่จะแข่งสามมิลเลนต์ตัวก็มีที่จะมาโกมโซแล้วจะได้พิจารณาเอ็มเอเดซี่เป็นสิ่งมือเรียบจิโลเคบีพิจารณ์ดีเจเป็นยังลงกางเกงเอ็มบาร์ชาก็ อาการนี้คุณยิ่งจะเอาทุบยูจริงๆเนี่ยยังสิ่งมีเสียดสีของตามก็ลงไปอสันทลายขณะก็ชี้จังเลยตีท้าไปสาวพังก็รู้ใจยาเจมาโยชินะพังก็รู้ใจน่าเจ็บปูบิโรคเข้มมาเพียจ้าตัวก็น่าเลี้ยงใจที่จะมาตัวก็มหากรรมอเมริกันเล่นนักขุดเจมาตะคุบเพียเจอเอามาเนี่ยกางเกงนุ่งท่าตาก็ต้องพิเกจิมเชียไปที่จะทำในสวาก็ สาวแพงก็เลือกจะกู้แต่เพียงนายสันชิลิมาวะที่อาเจมาชินีลาเรวันนี้เจ้าทุบยูจริงจังเนอร์อันเนอร์เลนจานี่ก็ทบลากันไปเยอะแต่ส่วนตัวคุณเรามาตัวไปอเมริกาหน้าเนี่ยไล่ไปจังก็เจ็บยากะแต่เนี่ยจู่เวอเจ้าทุบยูเอ็มบาร์ชาอเมริกาเนี่ยน่าจะกู้ไปเพียดีที่จะมีอันเนอร์เรก้าก็ยังนุ่งท่าจานี่น่าเชื่อนายสันชิบารีจังก็เจ็บยังยังได้แค่โมก้า อาจจะเจ้าเย่ได้แค่โมก้าอาจจะเจ้าเอ็มบาร์ชาอเมริกาทบออกเกเรได้แค่โมเนอเลวอเมริกามาเซนตุเรอเมริกาสังพันธ์ก็ได้แค่ไปรอแต่เพียงเดียวอายุสัยทางเสียตัวเจ้าก็เซนต์ลาเรแต่ชาติต่อได้แค่โมเรก็ชาติไหนจึงก็ไม่ใช่เก๋วะป้าเอ็มบาร์ยาแต่เพียงเจ้าเสียจะเหนียวละอาจจะเจ้าเอ็มบาร์ชาอเมริกาเนี่ยขณะก็ก็เลิกการต่อเกเรตัวเจ้าขณะก็จะชอบทงเจมีน่าจะลาเรแค่ซาจะดีกว่าแค่ซาไม่ได้ แล้วก็ตาแต่เมื่อใจแค่มือสวากาตัวเชื่อมยังลงเทรามาเทเมมาเข้าบ้าอันนี้สูงเนี่ยตัวเชื่อจังเป็นกูกูเชื่อจะกูกูว่าจะกูกูตาส่งส่งยามาพิบารีตัวเป้เมจังก็เจ็บใจเย่เอ็มปายาตัดเพี้ยนเจ้าเชื่อจะมีก้าแล้วเจ้าตัดเพี้ยนเจ้าเอาเชื่อเอเซนยิ่งยิ่งมีเนี่ยต่ออเมริกันจะคูเพียก้ายี่ดีได้เสกมือสู้คู่กันในส่วนชีวี วันนี้ลีฮานเนกเนกูรามาชอบเพียงไหนต่อมูจูตมยาจีลาวนี้แต่จียาชอบเอาลากันไปเลี้ยสิจันจะต้องเลี้ยงเอเชียชาติก็ชอบเพียงจอมเอล่าเทียบารีอาจจะเจ้าเอ็มบาร์ชาอเมริกันก็ได้ยาชาติชงตามก็ตัวเชื่อวันนี้ก็ว่าปากเวลูมเจแข็งสักเลยยารีจะเจ้ามาเป็นลูกโบนัสเซนชีเอชอบไปเสียสวาตะคุก้าอาจจะเจ้าเอ็มบาร์ชาเองขณะก็จะก็จะเสียลากันไปอ่ะ ชวยเอาเลี้ยงจันทร์นี่เนี่ยพูนแรงตัวเองสาวแพนจินจันทร์นี่เนี่ยสาวจะคุ้มลงกับผิวจ้าไปรอพี่อดีตเพื่อนตัวชาย
အထူးအထင်းအပါရှာအပေါညာကျောက်ခမရကိုစောင်းနေရပဲစာဖွင့်ရမြင့်မြတ်သောခန္ဓာကိုယ်ကရွှေပြရအလိန်ချနေကိုဖုံးလန်းခဲ့ပြီးတော့အလုံအမင်းကိုမှခန္ဓာကြီးကျယ်တဲ့လို့ထင်ရတယ်အမှန်တကယ်စာဖွင့်အစေကကျဉ်းကျပ်နေခြင်းဖြစ်ပါတယ်သို့တော်လည်းသူကလိုအပ်တဲ့နေရာမှာသာကျဉ်းကျပ်နေခဲ့ခြင်းဖြစ်ပါတယ်ဒီရဲ့အပေါညာတိုက်ခိုက်ခဲ့တဲ့သူရဲ့ကိုယ်ကစေဝိညာဉ်စီနေကြောင့်စေ จากวันนี้จนมาพิบอลลาร์คณะกบพิบาร์ลูกก้าวสาวเพื่อนล่าจริงจังในตอนนี้ตัวจ้ามาชีเร่กว่าจะเจอกับเขมรชาเข้าเคลียร์ลาร์ได้เพียงสาวเพื่อนก็จังกระเทียบยาโก้น่าจะเนียมาปงเวนีเกี่ยบีโร่เตซี่สอนให้สังสรรค์นี้เกล้าบังเอ็มบายาอับมองยาก็สาวเพื่อนดูจากคณะกบก็ได้แค่จ้ามาตัวเชื่ออายุก็ทวีปยานี่อาจจะจังกระเทียบยาเย่ลูกจันได้แค่จริงก็ชาวเดนน่าจริงก็ไม่ใช่หรอบ้า ง่าท่านจะไม่เป็นก็ถ้าเจ้าเอ็มบาร์ชาอเมริกาเนี่ยขณะก็จะยินตัวเก็บไปอ๋อสาวเพื่อนจังก็จะพยายามเย็บปูบางใจแค่มือจ้าแต่ยาชาตัวเป็นน้ากูเป็นลุ้นแทนตัวเลยตัวเชลูชาในส่วนปีนี้เชก้าอันลุ้นเรียนตัวเลยสาวเพื่อนเป็นแบบมีลงก็ตัวกูเป็นใจเป็นใจยิ่งเนี่ยตัวมือจุ่นเลยดีสาวเพื่อนก็จีมาลาเลยแต่ที่เจ้ากูเป็นทบหน้าไปอ๋อจริงใจมากกางเกงกูเป็น เราจะต่อเรื่องอะไรที่ยาเสียเนี่ยมีเนี่ยตัวมือจุ่นเลยดีเลยสาวเพื่อนตัวไม่สานเนี่ยมีอยู่เสียดีสาวเรื่องจ้าเอเซ่ลงเอ็มบาร์ชาอเมริกาเนี่ยขณะกูก็เอ็กเวลาชาบีมือจุ่นเตรียมมือจ้าพยายามพิจารณ์ไปแล้วจ้ามาทุจริตเลยอาจจะเป็นเชื่อกูอเมริกาเป็นยาเสียเลยสาวเพื่อนเนี่ยพยายามลงก็ถูกใจเอ็มบาร์ชาอเมริกาเนี่ยขณะกูฮะนักกูเอพี่ เกี่ยวกับตัวเองจังก็มีหลายสายที่เทมามาตะกูก้ากูว่าเสพเพียบีโร่ปากเวมุนีแต่ขมุสวางก็สอยตัวเป็นนามาเพียสีตัวเองอาจจะเป็นมาเสพเมฆนาโกก้าเอเนชาอเลนเจอตัวเองกูพยายามบีโร่จังก็เจ็บยาเนสินดูเร่ปีนี้เด็กคู่กูเป็นตัวพิบาร์เอเซ่ลงอินปาชาอเมริกาเนี่ยน่าจะเป็นเจมาเลนูจังเป็นเดซงก้าพยายามบีโร่ทลายแล้วก็จังเป็นเดซงตัวกูอเมริกาเนี่ยปั้นเสตตัวเสกเกี่ยบีโร่ แอนอาตินเสียงก่อนเนี่ยมีน้องกูเป็นส่วนเนี่ยมีสิ่งจำเป็นจะมาเวอาจจะเจอเอ็มบาร์ชาอเมริกาไม่ใช่แน่ใจมาทักความตัวมาเลยตัวก็สอนเลยก็ยิ่งใส่ใจแค่ปีนามาตัวเชื่อสิ่งอื่นเอาเงินที่พิเศษมาเอาเงินที่พิเศษทักความตัวจะมาตัวเชื่อเลือดทั้งลงนี้พิบาร์เลยถ้าเป็นสาวเพื่อนจังก็จะพยายามเย็บปูบางใจแค่มือก็ตัวกูรามาที่ยังยังใช้ตัวสิ่งเกเรมาหัวละคุยกัน มีมิวสิกแน่ใจกูน่าจะจริงเปล่าใช่หรือเปล่ามิวสิกแน่ใจยังเตรียมไปสิมาแน่ใจหนาเลยสกัดแต่ตะกูก็จะบอกลูกลาบารีกางเกงเจ้ามาขยันอย่างเลยสวยอย่างอเลนจีก็จะบอกลาเกบีโอลีฮานเนตคู่ลงกูพี่แน่ใจอเลนจีเส้นจะมาเช็ดใจเวสวาอัตโตจีเอ็มบาร์ชาอเมริกาเอโมชาก็โชคชีมาเป็นเปล่าแน่ใจมิวสิกน้าพงก็ไม่ได้เดือบสวาตุ้ดที่ท้าเป็นเมลี ทุ่มยาดีอาการในเลือดสวากุตัวก็เทมเมตทาร์จิมาเชงเก็บเอาเมียเมียตัวอเมริกาเย่ป่วยจริงเดชาลงมาที่เขยันเนี่ยช่วยเอาอะไรก็เรื่องจังตัวเก็บไปแล้วเดชาลงมาเชียร์ชายาทายก็เชนตัวเก็บไปเอ็มบายาอเมริกามิวสิกนั่นจะเจมาลูกจันเนตุเรก้าทบอลลาเกติมาลีโนตาวันที่สองเนี่ยลูกจับมิวเนตยังก็มีหลายชายที่เอลูกจับมิวเนตตั้งหลายลูกจีก้า อันนี้ชาวเจ้าก็จีเน่พงษ์นี่เก็บไว้ตัวเชื่อเป็นเลยมาอเมริกาตุเรก้าพงษ์นี่เก็บไว้ตัวก็เชื่อเยอะที่สุดจะไปลุ้นที่อาบารีที่เอ็กก้าก็ทิ้งท่าเส้นอันที่ก้าก็ทิ้งท่าเส้นกว่ามิวสิกนั่นพงษ์ก็สวยเอาเนี่ยขยันอัดเวกูพยายามไปรอการเกิดจะตลาบารีตัวเชื่อเป็นเวนเจมาเชื่อออร่าเรก้าแล้วอเมริกามาลาบาร์บีรอเนียนยอลลาก้า แล้วก็ยังสอนเรื่องการเชื่อชื่อเนี่ยลูกเอกรามาเที่ยวในส่วนชีวารีมุ่งจะจับเป็นปัญญาเชื่อสามพยัญชนะจอดเจมาลีเลียสินจับเป็นตัวส่งก็ทบหน้าเก็บไปอ่ะอาจจะเป็นเชื่อกูก้าวเข้าไปเชิดตาอาจจะเป็นเอ็มบาร์ชาอเมริกาอีสเซ่นักการศึกษาไปอ่ะตัวเชื่อน่าจะมาเชื่อลีโน่จับมันไว้กูถ้าเชื่อกูตัวเปล่าเลยสิบอ่ะไม่ตัวนี้เลย เชื่อเชื่อเป็นนักกูเพียงแต่ตัวเสียที่เอ็ดดาเชื่อกูก็ขยันช่วยอาเลนจานี่กูไปเพียตัวเลยที่เอ็ดดาตะคุอัตมาปัญชีเรศว่าก็อัตโตเจอเอ็มบาร์ชาทบายเชคฮาริเนนั่งเชนนั่งเซนชีบารี
Bobiro Majonai Daga, Dia Dashaguga, Alo Amengo Ma Lemia Lunari, Lagado Tema Liguga, Sapane, Mioji Napon Singo, Pimpia Bio, Doin Dari, Sapanga, Tuya Latimigo, Vision Lai Dama, Dia Da Dabet Nalega, Tupia Dari, Mioji Naponga, Tuje, Alain Dinsi, Dabai Saint Swane, Donale Gobe, Piazi Nainaba, Tuje, a Diga Titanaga, Dia Atado, Dashini. Dabai Dariga, Mioji Nando Adema Shije Lumiago, and the Ashise met Tinta Mupiabari, Soloraga, Mioji Napoga, a Dode Imbaja, a Banya Nagobe, Malina Doga, the Tatuigo Guni Niare, Digazima, Naute, Shego Guri, Palautama Tandele, Sapayem Yellow Dega, Ledu Adema, Pipe Dore, Adam Bene, Poyet Kugobe, Suye Sonnet, Dine Mie, Maha Jones Dine. Again, the men, the Motia Dima, T. Anejanga, Shodia Maro, Lena Togabe, Leno Dabet Dizone, Luzi de U, a Twinko, Kupian Dore, Toda Lebe, Tuchet Nana Tema, Anne Amojarega, Shinide, Pem Yellow, Gangi Eba Shalu, Timet Tatalu Babela, Maya did the day, now Tashua, Lona de Subeme, Maya Ame Soga, Akuma Satema, A Lena Dente, a Saint Alga, Nashet Lutemu Ama, Attention Ima Mahopuno. A two a day in Baja Apanyaga is a set lensy bio piolari. Dear than Nancy Zama, Yoshi Nato a dream machine. Yoshi Napone, the Tato Dureche, Shodega, Yosu Dari. Daga a two day in Baja Apanya, Yoshi Nato a drinko, Winja Kirama. Dudia de Mipiabari. Dear Emiano Ama, Yoshi Naponga, a two day in Baja Apanyago, Pansy Nancy Mashiba. Yoshi Nato Rima. The outhead or duga, dinate a mujane shimari. The eduaro, some permit piabari. The editima duga, a two day in Baja, a monyago, piago bio. Dugo, lojan tapiase. Dabin, duje, piemagule, amien swane, tia yashi segenava. A two day in Baja, a monya. So camiago, tribibu. A desesha, a tame bimino. Dukayan sevene, lungelega, a lun dinye bari. Dodole, duje, bebe, nilongaro. A tote in Baja, among Yagobe, Tepe Tari, Disgari Gozadima, a tote in Baja, among Yaye, Sinalonga, Donald Dari, Mioshi Nando, a Timashi, Luriga, Sapango, Majonzi Nazazi Bari, Sapanga Dita, Shani Gabi, Anaga, Lipenzi Machi, Duje Bebe, Milongaro, Lihaneje, Ganda Dagobe, Lilio Shutabio, a tote in Baja, among Yago, Suye Sonne, Tinese Piabari, Junior. Nga dilu piobura, minga patema uso meno, a sailo e baja, a baunyaye, nena tema, isa murine, piene dore, todole duga, toqua dore, sapene, mioshi napo no ye buba mugo, duga, machina busrago, de jaswa, nale mire, teda, lojan de piedu, de yaunine, teda ye sai mugo, a sense, jinjan jinga, mashiva, duche, daiwe swaga, a lien dinze, divine. Nigani dolebe, sapene, teda kinsight shame sui, and I shame a queen shake at nebari. Dabi, the tado, duriga, dobe, why shabido, dike nide, a shay shaka, she need the sabaga, lo shade machi, sardin bido, she dune, mioshi napongaro, duche, pima, she need gabi, about yana go typo, do zani dolebe, sapanga, dazi lady, sapan, mia sagariga, hat up ho babulu, na mioli mire. A tote in Baja about Yaga, do your daughter go pine piro, and they shall a lay a day, Gubiami. Again, the me, the motiare go pian dan dore. A day say shall should be, be so near a tete, sapanga. Do ye now go be, light and pencil de Meshiva? Tina Maro, do she a diwega. Mioshi, Napon Singo, Jazin Lari. Mioshi, do you go the poor day, come ya ye, Mude Lipia, Boga, Doga, Lua Deno. Sapanga, cup of poly, young like barry. Sapan, may I to give it? Mediotene, a sailo in Baja, a paunyago, Lipamo, Jensiniala, Mioshi Naponga, Lina Deli than a piolari, Dodole, Dua Sapango, Tasi Nazime, Dunali Lide, Mode Libia, Pogone Sui, Zokunese, Shise Yaka Noti, Shoti Jeshide, Sapanga Pian Piolari, a day say shy Suri at Zinga, Pinin Swakon Solari, DJ Mioshi Naponga. Don't so deep machine swanny, Motain Libya, Bogan Lego, Toby Lide, Motain Libya, Bogan Liga, Sapane, Tonga de Piarago, Miare Dre, and Lomingo Ma, Pioche, Don Head Shamari.
၎င်းကမကြမီအတင်မှာကြောင်ကြဲ့ပြားနဲ့စောက်ကစားဖို့ထွက်ပြေးသွားတယ်။စောက်ဖန်ကမိုးတိမ်လေးပြားပိုးကောင်းလေးကိုလိုက်ဖန်ပြီးတော့ကြောင်ကြဲ့ပြားနဲ့အတူလီဟာနဲ့မြူခိုးကပါးလေးကိုထည့်သွင်းလိုက်တယ်။စောက်ဖန်ခရူစားပြီးတော့အထူးတိတ်အင်ပါရှာအမောင်ညာကိုအထင်မသိမ်းမိစေနဲ့နော်။သူရှဲကြံပြန်တိုက်ခတ်မှုတွေကိုလည်းတတိထား။မျိုးရှင်နန်းဖုန်ကတတိပေးလိုက်တယ်။မျိုးရှင်ဂျေဆုပြုပြီးတော့
ကျန်းတဲ့မဲတမိုးကြီးအတွင်ပြောင်းလဲသွားကအကန့်တမဲတမိုးကြီးအတွင်ကိုပြန်တန်းသွားတယ်။မိုးကြိုးတောင်ပံလီဟာနဲ့ပြန်တန်းခြင်းစာဖရဲမျိုးလုံးတွေကအလင်းတစ်ချက်ဖြည့်ပြင်းခဲ့ပြီးတော့သူရှင်အနောက်မှာရှိတဲ့တောင်ပံကလည်းဖြူဖြူဖြည့်ဖြည့်ရှင်းပတ်ပြီးတော့သူရဲ့မိုးကြိုးကိုပဲအကန့်တန်းခြင်းညစ်တဲ့သွားစီတာပါ။အချမ်းမြင်လာပဲ မျိုးရှင်နှဖုံနဲ့တခြားသူရဲ့အလွန်ကတုံ့လောက်သွားမိပြီးတော့ရှေ့ရောက်လိုက်ကြတယ်။မိုးကြိုးတောင်ပံပြန်တန်းခြင်းပညာရင်းစွာကလီလီယက်စီအမွေခံရဲ့အမြင့်ဆုံးသောပညာရဲ့တစ်ခုပါ။၎င်းကအသက်ရှင်နေပြန်တန်းခြင်းမဟုတ်လီဟာနေခြင်းစွမ်းရည်ကိုယ်တော်မှပေါင်းဆက်နိုင်ပြီးတော့မျက်စိတမဲအတွင်းမှာပဲအလွန်ဝေးကွာတဲ့နေရာကိုကူပြောင်းသွားလာနိုင်စွမ်းရှိပါတယ်။အကန့်တမဲတမိုးတရားကိုကြုံလုံပြီးမို
ကျောင်းမှာပဲ၎င်းကအကန့်တမ်းမဲ့သမုတ်တရားအတွင်ဖြစ်ရာခုခံနိုင်စွမ်းနဲ့တခြားသောအရှာကိုအားနေပါတယ်။ဒါကြောင့်မိသူမဆိုကောမြေထက်ဆိုင်သမုတ်တရားတွေမှာပို့ပြီးတော့ပြန်တန်းနိုင်စွမ်းရှိပါတယ်။ဆိုလိုတာကကန့်တမ်းမဲ့သမုတ်တရားတွေမှာစာဖန်ကမျက်စိတမိတ်အတွင်မိုင်တောင်ခဲသွားလာနိုင်ပါတယ်။ဒါလာပါသူရဲ့ခွန်အားကိုအကုန်တုံပြုခဲ့စေမဟုတ်ပေ။ ပြန်လဲကျင်းကြံပြီးတဲ့ကျင်ငါပါလေးလေးအစီပညာရှယ်ကိုလေးလာပြီးနာမှာစောင်းဖရဲ့လေးလေးအစီအစစ်အမဲ့ရွှန်းချင်တွေကပုံမှုထူထဲလာခဲ့ပြီးတော့အရှင်ဘဝထက်တောင်မှနည်းနည်းလာပါတယ်။မိုးကြိုးတောင်မှပြန်တန်းချင်းပညာရှယ်ကိုအသုံးပြုရတော့ရှေးထဲမှာငါတကအလားသူရဲ့လှူရှာမှုတွေကကျွမ်းကျင်သွားခဲ့ပါတယ်။အကန့်အသတ်မဲ့သမုတ်တရားရဲ့တနေရှာမှာဟာတာပဲကွာ။ငါ့ကိုအသက်ရှင်ဆိုင်ရှုခြင်းအကြောင
ဒီနေ့ကတော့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 
တကယ်ပဲတရဲကျူနီယာလေးကသူ့ရဲ့အနာကိုလိုက်လာခြင်းမရှိပါစီရာမဇောင်ဖန်ဟာသူ့ကိုစကားအပြည့်အသားအနာရှိလို့ဟန်ရှာပါတယ်အင်ပါရှာအမောင်ညာတွေးတောနေခြင်းမှာလီလီရဲ့စီရှိုက်ခဲတန်တွေကအကြောင်းလိုက်ရှာပြီးတော့အလင်းတန်တစ်ချက်ကလက်သွားခဲ့ပါတယ်ဒါကဘလို့ဖြစ်နိုင်မှာလဲအထူးတိတ်အင်ပါရှာအမောင်ညာရဲ့ခန္ဓာကိုယ်နဲ့ညနာအမှုရှာကအရှုပ်ချင်းမှပြောင်းလဲသွားခဲ့ပြီးတော့သူရဲ့နှက်ဖြန်းအရုံကိုဝင်လာတဲ့အလင်းတန်တွေကိုကြည့်ပြီးနောက်မှာတုံ့လုသွားမိတယ်မိုးချိုတန်းတစ်ခုကအကန့်တမ်းမဲ့သမုတ်တရာကိုဖျက်တမ်းပြီးသူရဲ့အနာကိုပဲလိုက်လာနေတယ်။အသက်ရှူချိန်တိုင်းမှာသူတို့ကျမ်းမာရှိတဲ့အကွာအဝေးကတဖြည်းဖြည်းနဲ့နှိကက်လာခဲ့ပါတယ်။ဘလောက်တောင်မှကြောက်ဖို့ကောင်းတဲ့အမျက်နှုံလေသူရဲ့အမျက်နှုံကတာမန်အလဲအသင့်ချင်းအစိမ့်တွေတောင်မှပို့ပြီးတော့တာလုံနေတယ်။အထိုးထိတ်အင်ပါရှာအပေါညာကထိလက်သွားရှာတယ်။သူကအသက်တစ်ဆိုင်ရှူချိန်မှာတွေးလိုက်ပြီးတော့အမောင်တို့အတင်းမှာပဲသူရဲ့ရှုပ်ခန္ဓာကိုနှစ်ပိုင်းခွင်လိုက်ပါတယ်။သူတို့နှစ်ခုကမတူညီတဲ့ဘက်ခွဲပြားသွားပြီးတော့ပြောက်ွယ်သွားရင်စာဖန်ကဒီအော်ရာနှစ်ခုကိုတူညီတယ်လို့ခန်းဆောင်လိုက်ရတယ်။တာမန်အင်ပါရာသို့မဟုတ်အလင်းအသင်ကြီးဒပိုင်းအစင်းတွေဆိုတာကသူအနာကိုလိုက်မဲ့အစားပြိမဲ့မဆုံးမီမှလှေစားကြီးကိုခန်းရတာကအသေးစားဖြစ်ပါရဲ့။စာဖန်ကအေးဆက်ဆက်တစ်ခါရှုံးလိုက်ပြီးတော့ဒီထဲမှာမှအလင်းတန်တစ်ခုစီကိုလိုက်သွားတယ်။မိုးကျိုးတောင်ပန်လေဟာနဲ့ဖြည့်စည်းခြင်းစာဖန်ရဲ့နောက်မှရှိတဲ့တောင်ပန်တစုံကတောင်ပန်းနေတဲ့မိုးကျိုးတွေကိုပြေနှက်လာပြီးသူ့ကိုအလေးချမ်းအတင်ကူပြောင်းပြီးတော့လေဟာနယ်ကိုထိုးခွင်းသွားတယ်။အသက်အနည်းငယ်ရှိုက်ဆောင်အတွင်းမှာပဲစောင်းပန်းကဒီရဲ့အမောင်သူကိုပြောင်းွက်နေတဲ့အလင်းတန်းကိုပဲလိုက်မိလာတယ်။အတုံးမဝင်ဘူးလား။အထိုးအထိတ်အင်ပါရှာအမောင်ညာရဲ့မျက်နှာထံမှာကြာရွံ့ထိလန့်မှုတွေကထွက်ပေါ်လို့လာရပါတယ်။
ซาบเย่เมียนก็ตัวเธอจะมาเลี้ยงนิยมตามก็จะขนาดไหนเนี่ยเนี่ยต้องเป็นอาชีพเดียวกันเลยใช่ไหมเนี่ยซาบเย่เมียสิอยู่เสด็จก็แต่ชาวมาชีเอตัวเธอเป็นไหนไม่ใช่ทั้งกูอายุแค่ไม่เนี่ยเดี๋ยวมูจูจะก็ตัวเนี่ยนี่ก็ลาลาโก้ทำไมชาวเต็มบุปผีนายตัวบ้างงั้นทำไมผีนายมาหรอกงั้นส่วนกงจูซาบินเสียงพี่ชาวมาบ่เอ็มบ้าช้าเอามาอย่างเย่ เมื่อเราเดินมาอีสานไปแล้วเช่นสั่งลูกเรียนมือชาวเรือก็ทบลายชาวเรือตัวก็เลยเดินเจ้าเส้นเรือก็เช่นเจ้าไหนเนี่ยมีอาสาต้องช่วยปัญญาเชี่ยมีอาสาชีวารีตัวเดินเจ้าเทมาเจ้าเนี่ยตะคุนักคู่กูเวอต้องที่อยู่เนี่ยที่เอ็งเจ้าเนี่ยก็พิเศษในเรื่องมาพิบารีสาวเพื่อจะไปก็จะเข้าใจมาตัวเชี่ยเอ็งบ้าช้าเอามาอย่างเรือก็มาเอ็งเนี่ยตากว่าเวบารีเอ็งบ้าช้าเอามาอย่างเรือเทมา ตัวเชี่ยเนี่ยน่ะอมูชาเรก้ามองไม่เนี่ยตัวสาวเป็นนี่ก็ลาบีแต่แค่ชามาแต่เพียงแต่แค่พูดจีแต่เพียงทางเกย์ตัวตอนเลยสาวเป็นก็เจ้าชายน่าจะน่ะไม่ใช่บ้างตัวเชี่ยเป็นแบบนี้แล้วก็เพื่อนลาเกย์ไปแล้วเอลังส่วนอาจีเว้ยนี่อยู่สัตว์ตัวก็นูทางไหนเว้ยนี่เชนจงทวีบ้านยังไงเนี่ยขยันแต่เล่นจ้าอาช่างมูจงเชนจงเรก้าเว้ยนี่ลีฮานเอโก้พี่ตามไปแล้ว ตัวเจ้าเอ็มบ้าช้าเอามาอย่างเย่ขณะกูเชื่อไปตัวเจ้าเว้ยนี่เชนจงเรก้าเอ็มบ้าช้าเอามาอย่างเย่ขณะกูก็เชื่อไปตัวเจ้าเว้ยนี่ก็เป็นสาเหตุการณ์ที่ลาเกย์ไปตัวกูรามาทงเจนลาเร่ตัวเจ้าเว้ยนี่ก็การแต่งเจนขยันเอ็ดเจ้าตัวเจ้าชอบไปสัญญาแต่แค่มือเรื่องอะไรก็ยังส่งตัวเรื่องสรุปในมาเร่เว้ยนี่เชนจงก้าเว้ยนี่การแต่งเจนลูกโคโซนายเป้แล้วก็ยังส่งก้า วันนี้กรามาการแต่งเป็นเชฟเป็นสินายมาเลยแค่ไปเยี่ยมสวางก็มีตัวเป็นตามมาสิกามูตัวเชฟวันนี้เวก้าการแต่งเชฟเป็นเจ้าข้าชาบ้าก้าบ้ามาเลี้ยงนายมาโหดจ้าเวดูท่าสังก้าเส้นลงเอ็มบ้าช้าเอามาอย่างเย่วันนี้ก้าแต่เมื่อเธอใช้ดีเจ็บปูบีอ่ะตามมาไว้ตาจ้าตัวเชฟวันนี้เชนจงเวก้าชงแก้มือเจ้าสวางเสียเทปามีนายเนี่ยขยันแต่งเจ้าอดีตมูจูเชนจงจีวิตเทมา เนื่องจากมีคนลงเรือก็จะบอกเลยแล้วการดูก็ทุจริตเนี่ยแต่เรื่องนี้มีหลายวันเอาเป็นอย่างไรมาจะบอกเลยอันนี้จะมีเจ้าเรือก็เป็นแบบกับมาแต่ยังเสียบอยู่ไม่ได้เสียงเกี่ยวกับเนื้อใจกูเป็นเรื่องสุดท้ายตัวต่อเลยสาวเป็นก็เล่าชาติไม่ใช่ตาเช่นเดียวกันเลยตัวก็เอาเป็นอย่างไรขณะกูมาการแต่งใจวันนี้เชนจูเรือก็จะช่วยเชื่อเนี่ยจะมีเนื้อเกี่ยวกับ ตัวเชี่ยมีเมียต่อมูจูขณะกูสวางก็เอลูกอเมงกูมามีมารยาจ้าที่จะใจแข็งมือมาทบลายอะไรด้วยก็ตัวกูมีตัวเมียแต่ยังไหนจะไม่ใช่ไหมที่ขยันอย่างมูจูเชนจูยี่สวางก็มีเมียลากเกตโลตัวเย่เจ้ามาป้าชินีเนี่ยพี่สันเต้จีมูจูสวางก็จีเนี่ยลายแล้วก็รู้มากางเกงมาจ้าเส้นลายมูจูเรียลละเอามาอย่างเย่หุ่นยี่กูเวทเห็นเจ้าชายตัวเจ้าเอ็มบ้าช้าเอามาอย่างก็ ชงแก่เนี่ยแกต้องเลยเว้ยตัวเจ้าวันนี้ขณะกูเรามาทักการเมื่อไหร่เอาให้ไล่ชาวบ้านเองเอ็มบ้าอย่าตัวเจ้าเอ็มบ้าช้าเอาเมื่อไหร่วันนี้ก็จะพี่เนี่ยอาเปียกไล่ชาวบ้านเองเนี่ยพี่เสด็จมูจงเย่เอเซมเปียใช้แค่เนี่ยมูจ้าตัวเจ้าขณะกูก็เนี่ยเงี้ยเราต้องยินไล่สาวเพื่อนก็ที่เชนจงเรียกกูขวางกูพี่เนี่ยสวาดูมีเนี่ยการแต่งใจสวาดูก็เอเซนี่ตะกูที่ชาวตีมา แล้วก็ยิบยิ้มก็ขณะกูเนี่ยวันนี้กูไปเชฟเป็นสินายเบียพี่ไปอาจารย์มาแล้วเธอจะเอ็มบ้าช้าเอามาอย่างเย่สวาเรก้าสาวเพื่อนตัวนี้เนี่ยจริงจ้าป้ามาเล่าในส่วนชีเลมาไม่เข้าไปตัวต่อเลยเป็นสาวเพื่อนก็เนี่ยพี่สันเต้จีมูจูสวาโก้ต้าใจเย่ต้องพิวเนบีรอเธอจะเอ็มบ้าช้าเอามาอย่างเย่วันนี้กูรามาใจเย่จริงจังเลยแต่เนี่ยไงใช้สาวเข็นจ้าเป็นน้ำมาเอามาอย่างเย่วันนี้ชาวเซ่คนเซ่ชาวไก่โนก้า สาวเพื่อนเที่ยวจริงก็แค่นี้ใช่เอเชนจ้าวิสาวเพื่อนก็กังกูขับบ้านยิ่งไล่ไปแล้วตัวเชลล์ก็ขับบ้านคุยเชียงไล่ไปวิชาอันนี้จะเจอกันแล้วต่อไปจังอาเจ็บยังเนี่ยเชื่อว่าพี่เพื่อนเชียร์ปูกังเลยก็ที่เจ้ามาจะบอกลาเกย์แล้วการดูก็ตัวเจ้าเอ็มบ้าช้าเอามาอย่างเย่ขณะกูเขาจะลีฮานีมาเปลี่ยนเวนิเกวารีที่ปูกังเงี้ยก็ ตัวเชฟเป็นสตรีกูเพื่อนหาไล่ไปแล้วชาวเซียงยาสวาชีเอ่ยปมยิ้มเล็กกูอันเท่าไหร่ไปอันเท่าเจ้าเอ็มบ้าช้าเอามาอย่างกูไปเชฟเป็นสไลด์เดย์มีสิ่งจำเป็นอันเจ้ามาไป
အင်ပါရှာအမောင်ညာကမြားစွာသောပုံမြင့်တွင်ရဲ့စီနောက်ခြင်းကိုခံနေရှာပင်သူရဲ့ရုပ်ခန္ဓာကိုယ်ရမှာလှူရှားနိုင်ခြင်းကမရှိတော့ပါ။ဒေဇင်းနှစ်ပြန်အစဉ်စာဖွင့်ရဲ့မျက်စိမျိုးဆက်တွင်စွာကလှူထားသွားခဲ့ပြီးတော့သူရှိပေပေမျိုးလုံးထဲမှရှိရဲ့အဆုံးမရှိရဲ့ခရင်ရဆုံဝင်ခြင်းတစ်ခုကထပ်ပေါ်လာတယ်။အဖောင်ညာရဲ့ဝိညာဉ်ကအလွန်အမင်းကိုမှအာနေနေတဲ့အတွက် စာဖရဲ့ပေပေမျိုးလိဟာနေတဲ့ကိုခုခံကာကွယ်နိုင်စွမ်းမရှိပဲစောက်ရုံခြင်းကိုခံလိုက်ရှာရီသူရှင်းပေပေမျိုးလိဟာနေတဲ့ကိုဝင်ရှောင်းလာတဲ့အရှရာတိုင်းကိုပဲဖိနှိပ်နိုင်တယ်လေထဲမှာတော့နှစ်ဖြန်တစ်ပိုင်းဦးကောင်းနဲ့အင်ပါရှာရီရဲ့ဝိညာဉ်ဓာတ်မှပါဝင်ပါတယ်ပထမဦးစွာနဲ့စာဖန်ကအမောင်ညာကိုပဲသူရှင်းလိဟာနေကဘာမျိုးကိုကဘာတွေကိုပဲထည့်သွင်းလာပြီးအမောင်နှလုံးသားချိန်ပေး
အထူးတဲ့အပါရှာအမောင်ညာကလုံးကျန်တက်ဖြည့်ခြင်းတိုက်ပွဲဆွာမှာအလေးအတင်ခြင်းအစင်းနဲ့နီကန်နေခဲ့တဲ့သူတယောက်လည်းဖြစ်ပါတယ်။အမောင်ညာရဲ့လုံးကျန်တက်ဖြည့်ခြင်းဆွာကအရှင်သခင်ပိုင်တဲ့အတွင်မှာအကောင်ဆုံးဖြစ်ပြီးတော့အလေးအတင်ခြင်းအစင်းနဲ့နီကန်နေခဲ့တဲ့သူတယောက်လည်းဖြစ်ပါတယ်။အမောင်ညာရဲ့လုံးကျန်တက်ဖြည့်နိုင်စွာအကအရှင်သခင်မင်းဆက်ပိုင်တဲ့အတွင်မှာအကောင်ဆုံ
ตัวก้าปารีพี่เพี้ยนี่เลยสาวก็ตีไล่จานเลยตัวเย็นเสียก็เปลี่ยนเส้นไล่เดนสาวเพื่อก้าเปลี่ยนเส้นไล่เดนสาวเพื่อก้าเปลี่ยนเส้นไล่เดนตัวก้าปารีพี่เพี้ยนี่เลยสาวก็ตีไล่จานเลยตัวเย็นเสียก็เปลี่ยนเส้นไล่เดนสาวเพื่อก้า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 เปลี่ยนเส้นไล่เดนสาวเพื
ချင်းအနေငယ်ရှင်းချလိုက်ပြီး၎င်းရဲ့စိတ်အသည့်ကိုဖြည့်ဆည်းရတာကြိုးစားလိုက်ပါတယ်။ပြင်မရဲ့စိတ်ဆွမ်းအားနဲ့စိတ်အသည့်သာပုံမတန်ပါမယ်ဆိုရင်သူတို့ကကြုံပြုတ်စဉ်ခင်ရပါကလည်းခွန်အားတွေနဲ့အလားအလာတွေကအလိုအမင်းကိုမှကန့်သက်ခင်ရလိမ့်မှာမဟုတ်ပင်အေပါယာအမောက်ညောင်းကျောင်းမှာမူလားတင်ရမြင်းမြက်ပြရင်အချို့ရှိရင်တော့ခမားသာကျွေးရနောက်ကိုမြင့်တရားခါစားမယ်ဆိုရင်ကျောက်ခမားကိုဓာရီပေးပြီးအသက်ရှင်ခွင့်လည်းပေးလိုက်မယ်အထူးတဲ့အေပါရှာအမောက်ညာကစတင်ပြီးတော့တွေ့တော်လိုက်တယ်သိမလားဒါမှမဟုတ်မြင့်တရားကြပြီးနောက်မှာခမားရဲ့လွတ်လပ်ခွင့်ကိုရယူမလားဒီလိုပြောပြီးနောက်မှာစောင့်ဖန်ကသူ့ရှင်းအမောက်နှလုံးသားချင်းပိစင်ကိုအကန့်အသတ်ထိတုံမြင်လိုက်တယ်အကန့်အသတ်အထူးတဲ့အေပါရှာအမောက်ညာရဲ့ဝိညာဉ်ထဲမှာဈေးတကားကိုပဲကလိုက်ပါတယ်တနအိခဲကြပြီးနောက်မှာသခင်လေနို့အတာပံတစုံနဲ့လူကြီးတစ်ပိုင်းကမြေပြင်ထက်မှာစာဖွင့်ရဲ့ရှိမှာပဲဒူးတစ်ပတ်ထပြီးတော့ရှိနေပါတယ်။သူကအာနေတဲ့အမှုရှာတွေနဲ့ရှိနေတော့လေသူရဲ့မျက်လုံးထဲမှာလေစာမှုတွေနဲ့ပြင်းနေနေပါတယ်။ခမားအထဲဝင်ပြီးတော့ကိုကိုကိုသာကုသပါ။အရှင်အမြင့်တွေအတွက်မစုံးရှိန်နဲ့စာဖွင့်ကကျိန်နေစွာနဲ့ခေါင်းငင်လိုက်တယ်။စာဖွင့်ကလက်တစ်ချက်ကိုဖွေချန်လိုက်တာနဲ့အထိုးတိတ်အင်ပါရှာမြူခိုးကဘာတွေကိုထည့်သွင်းလိုက်တယ်။လေဟာနဲ့မြူခိုးကဘာထဲမှာအရှင်အမြင့်တွင်နဲ့ပြေနှက်နေတဲ့အတွက်အထူးတိတ်အင်ပါရှာအမောင်ညာသူရဲ့ခွန်အားအပြေဝါကိုရရှိဖို့အတွက်အလွန်လှိမ့်မြန်လိမ့်မှာဖြစ်ပါတယ်။လက်ဖက်ရည်တစ်ခွဲသောစာခန့်ကြပင်နာမှာစာဖန်ကမြို့ရှိနန်းတော်စီကိုတကူတည်းပြန်လာတယ်။စာဖန်ကဂါရပြုတ်လိုက်ပြီးတော့မြို့ရှိနန်းဖုံးထံကိုမိုးတိမ်လေးပြပိုးကောင်လေးကိုပြန်လည်ပြေးအပ်လိုက်ပါတယ်။စာဖန်မင်းပြန်လာတော့အရှမ်းကောင်းတယ်မျိုးရှင်နန်းဖုံကမိုးတိမ်လေးပြပိုးကောင်လေးကိုတင်စီလိုက်ပြီးတော့စောင့်ဖန်ကိုလေလာလိုက်တယ်။စောင့်ဖန်ရဲ့ခန္ဓာကိုယ်ထဲမှာမြည်သည့်တိုက်ပွဲမှာဖြစ်ပျက်လာဟန်အမှုရှာလက္ခဏာတွေမရှိကြောင်းသူနားလေလိုက်ပါတယ်။အနည်းဆုံးအနေနဲ့စောင့်ဖန်ထံမှာမြည်သည့်အသေးငယ်ဆုံးသောထင်ရတွေမရှိခဲ့ပါ။ဆိုလိုသည်မှာရှားလက်တစ်ခုသာထွက်လာနိုင်ပါတယ်။ပထမတစ်ခုကသူတို့ကလည်းတိုက်ပွဲအနည်းငယ်သာရှင်ဆိုင်ဖလှယ်ပြီးနောက်မှာအချင်းချင်းကလည်းခွင်းခွာသွားကြတယ်သူမဟုတ်ပါကသူတို့ကဘယ်တုန်းကမှမတိုက်ခိုက်ခဲ့ခြင်းလည်းဖြစ်နိုင်ပါတယ်။ဒုတိယအချက်အနေနဲ့အထူးထိတ်အင်ပါရှာအပေါင်ညာကိုမြည်သည့်တိုက်ခတ်မှုမှမရှိဘဲနဲ့အလွယ်တကူအဆုံးသတ်နိုင်ခဲ့ခြင်းဖြစ်ပါတယ်။သို့ပေမဲ့၎င်းအချင်းရှာကဖြစ်နိုင်ပါရဲ့လား။စောင့်ပန်သတိထားဖို့လိုတယ်။အထူးထိတ်အင်ပါရှာအပေါင်ညာကကြရှုံပြီးတဲ့အချိန်မှာလွယ်လွယ်နဲ့လက်မလျှော့ခဲ့ဘူး။သူဟာအရှမ်းကိုစိတ်ရှိတဲ့အနေငယ်ဒါမှမဟုတ်ဆယ်စုနှစ်ပေါင်းများစွာတော့မှစောင့်ဆိုင်နေရတတ်သေးတယ်။မျိုးရှင်နန်းဖုံကထေရှားတဲ့နေတဲ့နဲ့သတိပေးလာတယ်။မြည်သူတဦးတယောက်ထံမှဟာကွယ်မရှိအာနေကျက်မရှိဘဲနဲ့ချင်းနေနိုင်ခြင်းကမရှိပါ။
အကယ်၍တရားဟာကွယ်ကိုတစ်ဖက်ကစောင့်ကြုံနေပြီးအချိန်ကာမှာတခက်လာမယ်ဆိုရင်ဘယ်သူမှလည်းခုခံကာကွယ်နိုင်မှာမဟုတ်ပေ။ဒါပြေထူးဆန်းနေတဲ့လုံးကျန်တက်ဖြစ်တဲ့တောင်ကိုကျင်းကျန်ခဲ့သူတွေအလုံးကအစင်မြင်တဲ့ကြံပတ်တွေကိုတော့မှတက်ဖြစ်နိုင်တဲ့စွာရှိကြပါရဲ့။မျိုးရှင်စိန်ချပါခမ ्या ကိုရောကျုပ်ကိုရောအတိအထူးတဲ့အပါရှာအမောင်များကနောက်တစ်ခါဒုက္ခမပေးနိုင်တော့ပါဘူး။စာဖန
ပြန်လဲပြောလာတယ်။ဖြစ်နိုင်တာကမင်းအထွတ်ထည်အင်ပါယာအမောင်ညကိုအပြီးတိုင်းတက်ပြက်ခဲ့ပြီလား။ခမစိတ်ရှိတယ်လို့ထင်နိုင်ပါတယ်။ဇောင်ဘယ်ကပြန်လဲဖြေရှင်းခြင်းမရှိပါ။သူ့ထံမှာအထွတ်ထည်အင်ပါရှာအမောင်ညရှိနေခြင်းကိုဘသူမှလည်းမသိစေခြင်းလိုပါ။ဒါကဇောင်ဖန်အတွင်းအနာဂတ်မှာအကြီးမားဆုံးသောဇဝတ်ဖယ်တစ်ခုလည်းဖြစ်နိုင်ပါတယ်။မျိုးရှင်နှန်းဖုန်ကဇောင်ဖန်ကိုလေးနဲ့စွာနဲ့တဆင့်ကြည့်လိုက်တဲ့ဇောင်ဖန်ပြောလာတဲ့စကားကတေချာပါမယိုရှင်မဲ့သူပြောနိုင်ပါတယ်။ဆောင်ဖန်ကသူထွက်မသွားခင်ထေရှာလေးလေတန်းနဲ့ပြောလာတယ်။မိုးတိမ်လေးပြပိုးကောင်လေးကသူ့ရဲ့အထိုးထိပ်အချိန်လေးကိုတဖက်ဖက်ကရှောင်းနေခဲ့ပြီးမျိုးရှင်သာအတိအရှာကိုအလေးအသင့်ချင်ချိုးဖြတ်ဖို့အခွင့်အရေးနဲ့လဲလဲချင်မလားဆိုတော့ကျွန်တော်သိချင်မိရဲ့။ဒီစကားကိုကြားပြီးမှမျိုးရှင်နန်းဖုန်ရဲ့မျက်လုံးထဲမှာအလေးတစ်ချက်ကဖြန့်ပြင်းသွားခဲ့ပြီးတော့ဆောင်ဖန်ကိုအချိန်အကြာကြည့်ကြည့်လိုက်တယ်။ဆောင်ဖန်ကအလင်းအသင့်ချင်တပိုင်းအစဉ်ရဲ့ခွားရီအောင်မှပြုံးလျက်တည်ငြိမ်စွာရှိနေခဲ့ပါတယ်။မျိုးရှင်နန်းဖုန်ကိုရိုင်းကမိုးတိမ်လေးပြပိုးကောင်လေးဟာသူရဲ့ယတနာတပားစရာကိုလက်ခံထားတယ်။၎င်းထံမှာအားကောင်းနေတဲ့စွားရီကရှိအောင်သားမကလူတယောက်ရဲ့အစင်းကိုလည်းလျှင်မြန်စွာနဲ့ညှင်းတင်ပေးနိုင်ခဲ့ပါတယ်။ဒါကြောင့်ဆောင်ဖန်ကသူရဲ့ကံကိုစံတန်လိုက်တယ်။သူကမိုးတိမ်လေးပြပိုးကောင်လေးနဲ့ပတ်သက်ပြီးတော့အလွန်ပဲလှုပ်လှုပ်ရှားရှားဖြစ်နေကြတယ်။အရှင်အကြီးဆုံးအချက်မှာတော့သူရဲ့ထံမှာမူလားတရားမြင်းမြက်ပြရဲ့စေဆုံးခန့်ကျန်နေသေးတာပါဒါကြောင့်သူကမိုးတိမ်လေးပြပိုးကောင်လေးကိုရှာယူပြီး၎င်းထံမှာတစုံကိုအလေးအသင့်ခြင်းအစဉ်ချိုးဖြတ်ဖို့အတွက်ကူညီဖို့လဲလှယ်ရခြင်းဖြစ်ပါတယ်ဇောဖန်ငါဒီအကြောင်းကိုတင်ချပြန်ပြီးတော့စဉ်းစားအောင်မယ်မျိုးရှင်နန်းဖုန်ကအချင်းအကြာကြည့်စဉ်းစားပြီးနောက်မှာပြန်လည်ပြောလာခဲ့တဲ့ဇောဖန်ကအလိုအမင်းအံ့အားတင်သွားခဲ့ရပါတယ်သူရှင်းမူလအတွေ့ကမျိုးရှင်နန်းဖုံကချက်ချင်းမှပဲညင်းပဲ့လိမ့်မှဖြစ်ပါတယ်။အတေးကြပဲဒါပေမဲ့ငါလက်ခံဖို့အခွင့်အရေးကမများဘူးဆိုတော့ကိုမင်းသိထားဖို့တော့လိုမယ်နော်။အကယ်၍မင်းနေရာမှာတခြားတယောက်ယောက်သာဆိုရင်ဒါမှမဟုတ်တခြားလူတဦးကအကြံပေးလာခဲ့မင်းဆိုရင်ငါစင်းတော့စဉ်းစားခဲ့မှမဟုတ်ဘူး။မျိုးရှင်နန်းဖုံကချက်ပေါင်းပြောလာတယ်။ကြုံနားလေပါရဲ့။ဇာဖန်ကခပ်ပဖပြုံးလိုက်တယ်မျိုးရှိနန်းဖုံကဒီရဲ့ကိစ္စပေါ်မှာစဉ်းစားရတဲ့သူတွင်အံ့အားသင့်စရာကဖြစ်နေကြတာပါ။ဆောင်ဖန်ထံမှာမူလားတင်ရမြင်မြင်ပြားရရှိတယ်ဆိုတာကိုမျိုးရှိနန်းဖုံကသိထားပြီးဖြစ်ပါတယ်။ညီတော့ပင်ဖြစ်စေ၊နတ်ဖျားပုံရှင်းရောက်နေမြေပိတ်သွားခဲ့တယ်မှာနေဝက်ခက်ကြပြီမဟုတ်လား။အလဲအသင့်ချင်းအစဉ်ကိုချုပ်ဖြတ်ဖို့တွင်မျိုးရှိနန်းဖုံရဲ့အိမ်မက်ပေါ့။သူအတေအစဉ်ကိုရှောင်းမယ်ဆိုရင်သူရဲ့ကံကြမ္မာကိုအများကြီးပြောင်းလဲနိုင်မှာဖြစ်ပါတယ်။သို့တော်လည်းဒီရဲ့မိုးတိမ်လေးပြပိုးကောင်လေးကသူတက်များစွာအတိတ်ပဲရှိရဲ့၎င်းရှိတံမိုးကမူလားတရားမြင်းမြက်ပြားရည်ထဲကျော်လွန်နေမျိုးရှင်ကျေးဇူးပြုပြီးတော့စင်စားကြည့်ပါအဲ့ဒီမူလားတရားပြားရည်အပါဝင်အစိမ့်နဲ့နှစ်ပြလက်နဲ့တင်ကိုဖန်တီးနိုင်တဲ့ဒန်တားရီလာကြောက်တုံးတွေကိုထပ်ပြီးတော့ပေးပါမယ်ဒီနှစ်ခုပေါင်းရဲ့တံမိုးကတေချာပေါင်းကိုမိုးတိမ်လေးပြပိုးကောင်လေးရဲ့တံမိုးကိုကျော်သွားပြီးဆောင်ဖန်ကသူရှင်းအပဲရှူကိုထမှန်တူမြင်လိုက်တယ်။မိုးတိမ်လေးပြပိုးကောင်လေးရဲ့တံပေါ်ကမူလားတရားပြားရည်ချက်ကိုကျော်လွန်နေဆိုတာသူသိတာကြောင့်နောက်ထပ်ထပ်တိုးလိုက်ခြင်းဖြစ်ပါတယ်။ဒါအပြင်မူလားတရားပြားရည်ကအလင်းအသင့်ချင်းအစဉ်ကိုချိုးဖြတ်ဖို့အတွက်များစွာအထောက်အကူပေးနိုင်ပါတယ်။အစင်းနှိမ့်နှက်ပြလက်နှက်တွေကိုဖန်တီးနိုင်တဲ့ဒန်တားရီလာကြောက်တုံးတွေလားဆောင်ဖရဲ့စကားကိုကြားသည်မှာမျိုးရှင်နန်းဖုံရဲ့နှလုံးခုန်နှုန်းတွေကမြန်ဆန်သွားခဲ့ပြီးတော့ဆောင်ဖန်ကိုလေးနဲ့ဆူရဲစွာနဲ့တစင်ကြည့်လိုက်တဲ့ယခုမှသူကအလင်းအသင့်ချင်းအစဉ်တစ်ပိုင်းဖြစ်နေခဲ့ပြီဖြစ်ပါတယ်။မူလားတရားမြင်းမြက်ပြားရည်ကိုရရှိခဲ့မယ်ဆိုရင်အစဉ်ချိုးဖြတ်ဖို့အတွက်များစွာအာမခံချက်ရရှိသွားလိမ့်မှာဖြစ်ပါတယ်။ဒန်တာရီလာကြောက်တုံးနဲ့နတ်ပြလက်နဲ့တွေကသူ့ကိုပဲအစင်းနဲ့လက်နဲ့ဖန်တီးဖို့အတူပြုပေးလိမ့်မှာဖြစ်ပါတယ်။မဟုတ်ဘူးဆိုတော့အစင်းနဲ့နှက်ပြလက်နဲ့နဲ့နီးစက်နေတော့လက်နဲ့တွေကိုရရှိနိုင်မှာပါ၎င်းကသူရဲ့တိုင်ဝဲစွာကိုတူမြင့်နိုင်ပြီး
Lila Dado, Sasha Muri Gale, Asa Tunai Mare, Dina Ma Sapega, Gauda Tago, Nipian Labina, Diania Gani, Toka Lari, Ago Jinsa, Tu Toka Gani, Ushi Epi Pama, Sagata Lita Kugu, Tali Shari, Midami, Sapega, Midami Shuti, Du Tini Swago, Midama, A Aten Dari, Yoshi Napoko, Pioso Binama, Tumaga, Tu Nasha Dima, Patamaso, A Jim Piabari, Sapanga to Mago, Mente Kama, Kaunin Rama, Kayari, look, Kansa Shari, a good jinsa, Tamashio, Doka Mapinti Mabu, Tabi Mare, Tamaya Dali Pite, Yalego, Shambasibu, Kuni Bibala, Midami Shuziga, Tumabaza, Tieniago, Shashi Yari at Sankuro, Sapanga, Pionai Bari, Tumaga, a shintonga, Nayabio, a trito machine, Meme Pioli, Maho Toba, Tabi, Tia Diego, Midami Shuziga, Mahaga, Dowi Mita Suma, Lesson Shashi Gaze Piabari, Dia Lesanga, a semi, Yam Yuno with Tai Riba, Tabo, Nakuni Meli, Sapaga, Gani Labio Piori, Dijuan Tugo Drama, Maluba, Lolo de Lu Bubari, Midami, Bode Lepia, Buganga, May a pay address on ye, but a tibe shile, Sapaga Milari, Duga, Dia Shiata, Musa de Paisine, Mode Lepia, Bogoni Azago, Alo Ame, Sawin Salo de Mashiba, D. Mode Lepia, Bogoniga, A pay at a paga, Duma Matekema, a pale lesson begirali. Midami Yuziga, Sapayachiko, Tatime, Nale de la Piampion Lide, Mode Lepia, Bogoniga, Yoshi Napo, Address on ye, Dashi to Gauta Bobio, Yaswa Dambo Shibi Lime, D. Dreduga, Lele Shama, Dosen Rimaga, and Osiaro Mashiroba. Ciara, Yoshi Napoga, the Bodulame, a queer shiga, a mere maube, Sapaga, two general darima, she you lighting, Tinzanzi, a canego, Piautani, Sapaga, Duje at the sego, Lihane, Muko Cabane, Pomset Silide, Lihane, Muko Cabari Mashi, Mukorega, a lobe zimare, Hagaga, Mode Dazite, a Samyaswa zimavare, Tienzima, a tote in Basha, a Maunyaga, Taudaniama, Tainebio, Desi Sonic, Tinzani, a tote in Basha, a Maunyaye, the Duga de Yarega, Duje, Winima Piebe, She and Nandoma, Shalari, Shedanarita, Duje, Winigo Pielebio, Guza Naimari, Dodale, Nebia, Santazi Mutuma, Shashigere, de Yarega, Aledago, Guza Naine, Esharido Mahoba, Empire Amaunya, Doga, Anesha Mantapi, Tazone Dure, me are Lodan the Piazine, a poet single Pandinzine, Daga, Kamyaye Diari, Dada Lari, a Saint Tibo. Sapanga Piolari. The Kio Dimbiabari, and they are Pandavi Dazoga, Drone de Sine, let you use it soon, she be Dava, Dromaga, Lotan de Piabo, Dre Lesa Piabo, a Sashire, the Sine, let you use it, Sinya Sashire, Lotan de Piedo, the good day she own it, and they shall Pandavi Dazone to need it, in Asumu di Sapo Suraga, Malola Babuli, in Baja Amaunyaga. Sapago, Duja, a Durigo, Lili Nene Piola Gavari, Sapaga, Tusan Elu, Makansa Shava, Pazon de Suro, Among the Loda, Tibi Tinka, Bibis only Bib Tiga, Pimeje, go by Sensi Lore, a Durigo, Gandet Tazin Piabari, Mao, Dijem Yamya, Piobiagua, and Aya Pandabi, Dazoga, Miao in Azudema, a Dizo Tate, Dongudia, Takubeli, Droma, Tri, a Celego, Shayubu, Lure, Lotan, the Piedet Lure, Droje, Muyashi Naime, Nilandrine, Easuriga, a Titi Shibi Dali, Javi Droga, Tintente, Easurine, a Shintake, Mesaga, a Shari, Alongo, Nali Pio, Shini, Jawi Mushi, Droga, Lekane, Nia Pibi, Lotan, the Piedet, Durigoro, Piroma, Lizibima, Mhobo, Lotan, the Piabo, Tamari, Tison, Diota, Piemesui, a Mumu Maduni, Missionrego, Busy Daddy, An Asia in Baja, Amaunyaga, Shambia Lake Dima, Sapanga, Gani Lade, An Aya Pandabi Tazoga, Lotan, Dapiade Durego, Lizin Bay Awe, Mahode Adreza, Bedu Goma, Ago Nebu Mluba, May Digi Sari Adredo, Sabu Nisa Mlubuna, May Loja Maga, Lotan Dapiye, Awe Saint Kogo, Disau Tanai Bube, Namio Luade, Ashin Amyadigo, Tampan Bime, Sapanga, Amebi Lade, Yutaima, go by two to Murine, Shibi Dava, Daza, Easuzi, the Kujanga, Maduni Guevare, Paramishin with Tashibo Luete, Drinizia Mulula,
เอ็มบายาอามาญากาเลือกจะตัดเพียงหลักการมาอาจจะเทเพียงเสด็จเลยสาวแฟนกูปูบีรอกวันตาบีอันอาเต็งตัวสิรากาอาจจะเทเอ็มบายาอามาญาเย่ปุยกาตีเงินจีมชีบังตัวก็สกเรกาอยากกับอะไรมาเลยเวสิงกูวันอพยพไปกูไปที่ท่าทางเก็บเพียบไปสุรากาเลือกจะตัดเพียงอพยพสิ่งจีอาสาวะสิงกูไปเชิดชักไล่นายบีลุกย้อนนายจ้าบ้า ถ้าเป็นสาวเพื่อนจะมาเลยเวสิ่งอพยพตายก็ไม่ชาบ้าวจ้าก็มูลาจียาเยี่ยมเยี่ยมใจจะส่งสาวไปไม่เอเซนใจถ้ากูต้องผิวบีรอเลี้ยงเต็มใจเอเซนชอบแค่ไหนไหมงาเราจ้าก็คดีการอ่ะชี้หนึ่งตรงไหมเมื่อตางาเนียดียาข้าสาวไปไหมส่วนงาไม่เอ็ดดูแลมุกเปลี่ยนสาวไปไหมสาวเพื่อนก็ชอบมีส่วนจ้าป้านี่พี่ไอ้ป้าชี้เต็งเอ็ดต่อไปเลยก็ทบไปเลยเด้เจสุบ่าวไปตะเก้ เอ็มบายาอามาญากาตรงนี้เรียนแล้วเนี่ยที่เป็นเรื่องของชุนไลปารีตัวเช่นเลเชคว้าเนี่ยมูลาจียามยิ้มแย้มใจอากูอันนี้เนี่ยส่วนเลี้ยงเต็มใจเสียงกูชอบเชื่อใจเลี้ยงเสียงอาเซ่ชากันโนจีชีตัวลีมาเชื่อไปอันที่จำมาเป็นที่เอชากูพลอยสังเกตมาตัวเช่นสังกูอาจจะเจอสิ่งนี้กูเจอเลี้ยงชีบลอยไปอันที่เจนยูกูก็บ้าเช่น้าเพื่อนท้าสนจริยามาสังเพงก็ ง่ายเอาใจพี่อารีย์จีนีกูลีลาจีไลเดย์เนี่ยพี่ปูเชียวที่มีเจ้ามาชอบกันลาบีนามาที่พี่อารีย์จีชวนเราก็ชอบใจตัวเองตัวเราก็เลยยื้อเสียงพี่อารีย์เพื่อไปรอเพื่อจะไปเส้นเนี่ยน่าเชื่อหน่อยส่วนชีวารีตัวเราก็ชอบมาเราเชื่อใจอาพี่คนยาชียาแข็งชีวีโอ้ยจะยังได้มาพี่อารีย์จะกังชีวารีตัวต่อเลยพี่อารีย์ปัญญาเชื่อใจก็รอเอลูอเมงกูมาในจักรในเซบัง แล้วก็ลูกก็เชื่อกันตั้งชื่อตัวต่อเลยทุกข์ทุกข์ต่อสาวเพื่อนก็อาเต็นสีน้ำตาตัวเชื่อชื่อใจก็เอเชียเอเมียนยังสวยสาวเอกก็ต้องผิวบีที่จารีอารมณ์ก็พี่อาเป็นหนึ่งพี่ไม่พาไปบุพเพไปพี่อาเป็นจะทำสุริยาสุดทุกข์ก็เลี้ยงเต็มใจเส้นเอกก็น่าสุดท้าบุเช่นสามุก้าลูนาไปถ้าก็อารมณ์เอเมียนก็มาจับผู้เก่าหนึ่งเกลี่ยเอเชียเอเมียนจีก็ลูนาลาชิเมนส่วน เอ็ดดี้เอเจนี่ก็ยังใช้มาเป็นเลยสาวเพื่อนก็ติดต่อไลน์เดย์ที่น้ำมาตัวก็ตัวเย่เอ็ดดี้เซงก็จีนีย์ก็ทักความสิไลน์เดย์เลชิมาพี่โอชิแทนพ่อเย่แทนเธอจีนีทายเชียนตาส่งเพียร์ทายจ้ามาเราตัวก็จะส่งตะคุกไปส่งในเชียงมาตัวต่อจีดีย์ก็อเมริกาชาลาในเมืองก็ตัวก็มาเตะจ้าวสาวเพื่อนก็ยังลงด้วยก็ไม่ไล่ไปน้ำมาที่แข่งเงินเลยเชียงมาเตะเส้นส่วนในจีนจันนี่ไลน์เดย์ อาจจะเป็นภาษาอเมริกาเมื่อชีวิตมันสัมพันธ์กับเรื่องสิ่งเสียงเสียงก็ชอบเชื่อใจเชื่อใจเรื่องสิ่งก็อยากสิ่งนี้เกิดเป็นเช่นไรสักครู่มาเรื่องเสียงก็จะเป็นสั่งเล่าสั่งไล่เดตัวเช่นมาอาการนี้เสียดีเนี่ยอยากจะไล่เอเชียเมียดีก็เป็นสัญชาติจ้าจริงใจใช่ไหมเสียงเป็นส่วนหนึ่งในเมื่อสังคมสัมพันธ์กับมิสโซเชมังเช่นนี้จะเป็นนามาสัมพันธ์ธรรม อาซาอูเช่ลีฮานีเจม่าเส้นช่างเนี่ยอพยพยาวชีเร่สวยจีก็เพียบเอาเลยแล้วก็ยังเลือกสวยจีมาทับเอาเลยเอาเลยก็อารมณ์เหม่งกูมาพยูพี่เอสันลาบีเช่นเดียดาลีเลียสีสวยก็เสมาพี่กูมาเชตานี่เสียใจไปนามาลีเลียสีสวยจีเอเลบะฮูเจม่าทับเอาเลยเอเนเชียยาวยาวสินเวก็ทับเอาเลยไปรอพยูพี่เอสันเนี่ย มีเนอร์อะไรก็ทุลนี้จะใช่ไหมสาวเพื่อนติดตามตัวว่าลิลี่สิสวาเรกาเลยติดตามยังเสียเอเมชวนจีเจ้าเจนเฮก้าเจ็บยันลากเกบีรอชีตบ่าวว่าลิลี่สิเมกาเลยลูกชายลายแล้วก็ยังจากเงินได้แล้วตอนนี้ยังกันเลยมีตบ่าวว่าลิลี่สิสวาอัลวากาเพียบเอาเลยสาวเพื่อนก็เจ็บจริงอ่ะบ่าลิลี่สิตบ่าวว่าจริงจังนะจ้าสาวเพื่อนเอเสเอเมชวนจีเมก้า แต่ชาติหินเลี้ยงเนี่ยพี่อาเซนจีเนี่ยกูพี่อาไปตัวเจตเลยจ้าอเมริกาเทมาอลาเรก้าเทเดชินีเกบีแล้วก็ดูก้าเชตตาบีเมโกจริงๆกูทราบพี่ไปแล้วก็โน้จามาเชตบ่าวว่าลิลี่สิงก้าบุลากันเนี่ยอุปยบีรอเชียดเวมีมาส่งเลี้ยพี่ไปเชตบ่าวว่าลิลี่สิงก้าเทตันบ่าวว่าลิลี่สิงก้าพงนันทายตัวต่อเลยเบชกูมา นอกจากมีตบ่าวว่าลิลี่สิงก็พงนันทายแต่ตอนตบ่าวว่าลิลี่สิงก็เพียบเนี่ยมีตบ่าวว่าลิลี่สิงก็สาวเพื่อนเชียงบัวก็จริงจังเกิดอันนี้เอาเพียงสิ่งจริง
ลีเลียสีเนี่ยเซนตูบาร์เองถ้าเจ้าสาวแพงก็ดีเอสวาอัลลาห์ก็รวยรวยกูกูเอาเมียสวาเนี่ยพิจิตรทางเกจิมาที่มีตบ่าวลีเลียสีก็อาการนี่เนี่ยแต่เซนเนี่ยสวาอาชีเองแต่ก็มีตบ่าวลีเลียสีเนี่ยตัวใหญ่ใจเว่สวาเรกูสวาอาตัวมีปีไหนดีเลยสาวแพงก็มีตบ่าวลีเลียสีก็สลับเชื่อฟังสิ่งไรเด้แต่เซนเนี่ยมาตัวก็ลีฮานเนี่ยมีกูกับบาร์เองมา มีเจ้าตัวว่าสิ่งเอเชียมีสวาเรกูทอยู่ไรเด้แล้วก็ตัวเชี่ยชาเลตุยกูปูมุพยามาสิ่งเลี้ยมาบ้างมีสิ่งจำเป็นเจ้ามาเป้นเอาเทนันตลากะกงสงตัวเองสาวแพงก็มีตัวว่าลีเลียสีพิญญาเชมาเส้นเชกูน่าสงมารอชาวสิตวางเก็บเพียบไปที่เอเชมาตัวเชื่อเอเชียเอเมชวนจีลีฮานีเทมาอันนี้เอาเจ้าป้านี่เลย ลีเลียสีสวาอาไลน์ก้าปีเปลี่ยนสวาพิจิตรในเก็บเพียบไปตัวเชื่อจริงจริงเส้นกันเลยเป็นนับไปเส้นก็เพียงยี่สวาเนี่ยเช่นกันหลังในเบียเพียจางกูเลยสาวแพงก็เข้าสาวไม่ไล่เด้สาวแพงก็มีตัวว่าลีเลียสีก็ตัวเชื่อมุจูขนาดกูเนี่ยป้องเสียสินายจามังแล้วก็อารมณ์อเมจูตยามุชีเรสวาโกตัวไล่ใช่เชียร์ก็ยิ่งยัดต่อมุจูขนาดกูเลยเส้นก็นับไปเส้นก็ยังใช้เป็นนามา ทำไมมาดูจะตอบว่าตัวต่อเลยมีตัวว่าลีเลียสีเนี่ยตั้งเส้นเป็นนามาแล้วก็อาศัยงาอัตโตเทโกชาชิโบด้วยติงเกตาริกาและคานาริปจัตตาลาเกบีเพียบไปสาวแพงก็ตัวเย็นและชีสินเนี่ยตัวเย็นของอากูยันเซนซ์ว่ายืนยันชามาเพียจ้าน่าเลยอากูมูลาจียายืนยันใจกูอัตโตมีโบด้วยอาจารย์จ้าบีเป้สาวพยายามยังลงที่ก็เจ้าบ้านตาเกบีรอชาวเซมยาสว่าเจ้าบ้านนี้ ใจเปลี่ยนเงี้ยเลยก็ตัวเย็นเลยเทมาทับเอาไหลสาวแพงก็ยิ่งไปช้าเอามาเนี้ยกูจะส่งไปบีนามาสาวแพงเทมายิ่งเงียบใจกูส่งใจดีตัวเจ้าอัตมพิบุต้องส่งด้วยเจ้ปัทมาส่งตะคุอัตเจ้าก็ยิ่งเงียบต่อมูโจขนาดกูเส้นงาโกอาการอัตเจ้ชาวชิบุเชื่อไปดูดีอาจจะส่งก็ อันนี้ต้องมุจูขนาดกูเส้นชาโกเส้นจับผิวเชื่อไปมูลาจียามีเงียบใจกูแต่เจ้าจะปูโมอัตมพิวเมสุยแล้วก็ยึดตัวอย่างในส่วนก็จะเส้นนามาเชื่อไปถ้าจะต้องส่งเจ้าปูบีอัตมพิวจริงก็มูลาจียามพยายามจะบอกกูเพียวดีนี่จีเน่เส้นดูลาวาเองงาเช่มีเจ้าลีเลียสินเน่งาเย่ขนาดกูก็ตั้งเส้นมีอ่ะมุจูขนาดกูเส้นจับผิวเจ้ามูลาจียามพยายามก็ดูอันเลมี จ้ามาโมโจขนาดกูเส้นชาโกชูพิจเจขามาเอเชียงอมยิ่งก็ใครมามาปีอ๋อเลี้ยงเจนเจนเส้นชูพิจพูดจริงเลยเจนเจนเจนเส้นจริงเนี่ยเอเชียงอมยิ่งก็ใครมาอ่ะลูกพ่อก็เลยลูกดีสาวแพงก็คิดจะขนาดจีจอบีนามาบูลาจียามยิ่งเงียบใจกูอัตมพิวนายเจนตัวต่อเลยตัวก็อัตมพิวเกมาเนื้อเงี้ยรอตรงส่วนนี้สาวแพงบูลาจียามยิ่งเงียบใจกูน่าไปมาอัตมพิวเมสุย บ่วิโรเลตยังนายเลยมาเพียบไปที่ด้วยจ้าสาวแพงก็ปีเปลี่ยนสงตัวเจงก็สาวพอจุไลเดตัวเจนเจนตัวอาการเนี่ยมาสาวแพงก็เนี่ยพี่สันเต้จีมูจูกุสันเล่สอยู่เนี่ยเนี่ยพี่อัตรีตัดตามพี่ยาเชก้าตัวกูอัตรีย้อนสวักเคลื่อนเสบีเอเซนชูพี่เตจีมามีตัวมีอัตรีตัดตามพี่อ่ะสวยงามกว่าเป็นนายจ้าวสาวแพงก็เนี่ยพี่สันเต้จีมูจูกุสอยู่จีก้า ตัวเชคขยันอยากวิ่งไปในอดีตมาสิเนี่ยพี่สันเต้จีมูโจ้ติงเกจ้าก็อะคือท่างายาก็สวาอารีเนี่ยเสียใจหนักเกินไปอ่ะนูจ้าลาเฮชิวาเร่มูโจ้ยังไงก็ตัวเชวิ่งก็เจ๊จีเอเซมเปียแต่เส้นปีนี้เกย์ตัวเชขยันอยากวิ่งไปเลยก็เอเชนบัวมาสิเกย์ใครจะท้าอาการแต่ก็ชาวสิเกย์เป็นพี่อ่ะ เอเชียงกาเจตีตีนีบาร์เอตัวเชวิญญาณอินปายาเอเซอาการอัตตาโกเบทูพิยาลูนีบาพิเนกเบียร์อันนี้อันเดียเจเซโกทีจุดนายลูนีบาพิเกบาร์เอที่เนปยาสันเตจิมูโจเรโกงาเชติเลียเซเอเซเอเมชวนจีวีเทมาซาเดนสอยู่ลูนีบาพิจามิโนสาวพยายามยังลงเทมาอันนี้จะเจอกับเชพีตัวเอที่บัวมาตัวเชเอเซเอเมชวนจีเวโกเนปยาสันเตจิมูโจเน ป้าเสกเจงก็ไม่ใช่เดียวที่สามารถก็ที่เอชาร์เรก็พี่ว่าน่าเลือกสัตว์จริงๆจูซานี่ตัวต่อเนื่องตัวเชื่อเอเซเอเมชวนซีเรก็ตัวเชื่ออันยูจีเน่ลงไปตีดินเนี่ยเก็บพี่ไป
အစိအမေရွှန်စီရွေနဲ့နှစ်ဖြာစံတဲ့စဉ်ဘူဇောစွာကိုပေါင်းဆက်ခဲ့ပြီးပါကတကောင်းရဲ့စွာကဒုတက်နာလီမှာဖြစ်ပါတယ်။သို့တော်လည်းစောက်ဖက်ကရခုမှာသူရှင်းအားအကောင်ဆုံးတိုက်ခဲနိုင်စွမ်းဖြစ်တဲ့မီဒန်လီလီယစီစွာကိုတာတကောင်းနဲ့ပေါင်းဆက်ဖို့ကြံစီကြိုးစားလိုက်ပါတယ်။နှစ်ဖြာစံတဲ့စဉ်ဘူဇောနဲ့မီဒန်တဘာဝလီလီယစီပေါင်းစီခြင်းကမကြုံနိုင်လို့စီအားကောင်းလာတယ်။မီဒန်စွာ
ကျောင်းရှိနိုင်တော်စင်ကိုရောက်ရှိလာခဲ့ရင်စာဘက်ကမကျင်းကြံမီသူရှင်အစစ်အမှန်ရှင်စီနဲ့မျိုးဆက်ပေးကစတင်ဧကလာရေးစွာကိုခန်းဆောင်လျားရေးသူရှင်ခွင့်ညိတာမှာတချို့တော့အကြောင်းပြချက်တွေကြောင့်လေးလံလာရှာရေးမျိုးရှင်နိုင်တော်ရေးကိုခန်းနာထေဝါရေးဂျီမာလာရေးစွာအောင်အောင်ရေးကထဘောလာခဲ့ကစင်သက်လာပါရေးတည့်ရအောင်ရေးကလောကကူရာမှာအုပ်စိုးနိုင်တယ်လို့ထင်ရပြီး ပဝင်းစဉ်တခြားလုံးမှာရှိတဲ့အစစ်အမှန်ရှင်စီတွေကိုအေခဲသွားစေရင်ပဝင်းစဉ်မှာရှိတဲ့ကောင်းကင်မြေပြင်မှာရှိတဲ့ရှင်စီတွေကသူတော်စင်တစ်ပါးကိုပဲဦးညွတ်နေရတဲ့အလားတုံ့ရင်နေခဲ့ပါတယ်။ရှင်စီမျိုးဆက်သွင်းတဲ့စေအသည့်တွေကဒီအော်ရာတွေရဲ့ဖိနေခြင်းအားမှာညီတို့များမလို့များနိုင်မှာဒီအော်ရာတွေစာဖန်ကကောင်းကုတ်မောကြည့်လိုက်တာမှာသူရဲ့စိတ်နှလုံးမှာနှိုင်းခဲ့သွားရှာတယ်။ကောင်းကင်ထ
Yang Maro, Mewshin Nantau Yek Tini Shaka, Amal Kabazi Yek, Wa Mew Jinggu Khanlai Shari La, Pawen Zin Jekulonga, Asha Piang Le Tuan Ya Bari. Mewshin Nantau Ka, Lohwa Be Tinsi Tuanri, Wishin Mitra Nai To, Tashi Yuen Ka, Ekei Niya Be, Sakarao Ma, Pyo Nai Jin Ka, Mishiba. Pawen Zin Tashang Ma Shire, Kao Gye Ne Mye Pye Ma, Di Zin Shaku Padu Ma, Nye Pu Ke Heng Ka, Miya Ba. Mewshin Nantau Yek, Khan Ma Tepe Ma, Mewshin Nantau, ဘာသာကြောင့်ဒီနေရာကိုရှာရှိလာတဲ့အကြောင်းသိလား။ဒီနေ့ရှာဝေဆုံနဲ့မိစ္ဆာတခင်စီရအမောင်တူနဲ့အတူပေါင်းစပ်နေခဲ့ပြီးတော့ခင်းရင်းစွာပြောလာတယ်။သူရဲ့ကျင်းကျန်ခြင်းအစဉ်အခြေခံကတွေ့ပြနိုင်တဲ့အစိမ့်မှရှိပြီးတော့မျိုးလုံးတွေကမေနနေတယ်။သူရဲ့စေတီကကောင်းကင်နဲ့မြေပြင်ကိုယ်တော်မှာအကွယ်နိုင်တဲ့စွမ်းရည်ကပါရှိပါတယ်။သူရဲ့စကားတန်ကလေဟာနယ်ကိုထိုးဖင်ပြီးတော့ကောင်းကင်အ
ตัวเยี่ยมมาสกังพิโรนัยบุมาสู่ท่านเองแต่ชูบุรามาเขยิ่งเลยมาพิบารีอาชาอาลงก์พี่นายนี่เขยิ่งชักเก็บไปรอตัวเยี่ยมเสียงมัวมาอปาเอาไว้พิบารีอามาโกบะไม่ทราบตะเคียนขมยากะเลี้ยงเต็งเจเส้นที่เอาไปเนาะขมยากรายที่อยู่ลากเก็บไปรอจูเนียร์ที่อากูอายุสายพอดีท้ายแต่เชล่าจ้าเบียนเจ้าตาสันดาชิเมส่วนใหญ่จะเอาไว้อินปานชายสวากะที่ใจเนาะยิ่งแค่เนี่ยมาโมโหบุเนาะ ย้อนเส้นทางก็เลี้ยดชาสุดท้ายไปแล้วเลี้ยดสกัดแต่เนี่ยเจ้าลากไปเลยตัวเชลล์ชาวมุนเนี่ยพิวมูไทก้าแต่ชูจีอปาวิเลี้ยดเต็งเจเส้นที่เอาเชอออร่าเรียมาพยายามไปจีกูเบคแค่ในชาเร่แล้วก็เลี้ยดเต็งเจเส้นเชสวาอาเบพิบารีอาจารย์จะเป็นมาเลี้ยดเต็งเจเส้นก็ตัวเชออร่าเรียก็ช่วยเจเสียใจดีไปแล้วกันแต่ท่านเหตุชาวเร่มาหาผู้สอนเนาะ อันนี้เต็มใจเส้นเชื่ออะไรกันเฮลี่เป็นเส้นจุดเนี่ยมีโอกาสนั่งตัวจีมาชีเร่แต่ชีเร่ก็เสียก็ช่างกันนะก็เช่นเช่นแต่เพียงจะนั่งเลยมาพิบารีอันนี้เต็มใจเส้นเรื่องก็เสนอเขยอัตโตไทยมาเป็นเสด็จเนี่ยก็จะไปรอประตูมาเลยตัวก็เส้นจีน่าจังก็ไม่ใช่บ้างอันนี้สำคัญก็เป็นยังโลกกางเกงอินบาร์ชาลุแค่ตัวมือที่อะไรมาจะจ่ายตัวไปตัวประตูมาไม่ได้จุนี่อาจจะเอาดอกมาหอบหัวเนาะ อามากูบะแน่ใจก็มีโอกาสแน่ใจสังสมุทรเจ้าชอบไปบุษสันดาชินีเจ้าเอ็มยูนี่สวาจะกูรอมากูไรมหาเจ้าเอ็มแค่มาสีตาบีรอจำเป็นไรไหมอามากูบะไม่ทราบเช่นตะเคียนสการีก็เทชานี่เก็บไปรอตัวเจ้าตัวท้ากูเลยหาจังไรไปตัวเจ้าเป็นยังลงกางเกงอินบายาสุเรกงบงกูทบอลไรเจ้าเจ้าไปดูมาตัวอันนั้นเจ้าเมลุมาพยองไรมา ตัวก็มีโอกาสแน่ใจสังสมุกูเพียงเป็นเมลุพยองเรื่อยๆจะเอ็มยูเนี่ยเวก้าตัวเจ้ามีหน้าจ๊ะแล้วแค่ไหนไปเช่นนี้เพื่อตัวเกี่ยวไรอามากูว่าไม่ทราบตะเคียนก็ช่วยเจ้าตะคุเจ้าใช่ไหมแล้วก็สังเวยกูเพื่อนสี่ยันตาเพื่อเจ้ามีโอกาสแน่พงเจ้ามือชาริก้าเจ้าอยู่ในเกี่ยวไรก็ข้าเชื่อเพียงละเกี่ยวไรไม่ทราบตะเคียนจะใช่ไหมก็มาบุ
ทาบิเมสาวเหงาก็จะยังไม่สวยไปเจ้าเปลือกลูบิโอตัวจะช้าตัวเดียวเย่แล้วเธอก็อันไหนมาเลยพี่มีอะไรแน่ผงก็อามาโกบะไม่ซาเชงก็จะโจดอาจารย์พี่จะดูจ้ามาเส้นจริงๆพี่ไปตัวเจ้าตัวเชงก็วันเสด็จมือสวยอาจารย์เลิกก็ช้าพี่ไล่เดียวมีดอกเบี้ยพี่เสียตัวก้าวโจซังชาลีมาบ้างเฮ้มีอะไรแน่ผงไม่อยากเจ้าก็ยันน่าตามมาเป็นผู้ละ อามากูบะไม่ทราบถึงเหตุการณ์ทว่าท่านลายชาบีตุเชปาวินซีอามาจูกะเลวชานลายมิวเชนเนปเน่มิวซาตุเน่เชียนซีเวก้าจงคาลาเกปารีแต่เสถียรมิวเชนเนปเช่มิวซาตุเน่เซติเวก้าอามากูบะไม่ทราบถึงเหตุเซติเวอามาจงคาบิโรเอกเวชัยทาราบะตุเช่เลนเตจิเซนจับไปสวาริจักคู่แข่งกาเกนินายเซปเชปารีเจนจันเจกบายเอกข้าวสาวเพเด กางเกงมีอะไรน่าจะกางเลยเจ้มหาเกณฑ์จะเวมีอะไรสุริกาประตูโกมาเนี่ยน่าตาเป็นเสียลูลูเลยมีอะไรน่าพงก้ามีตัวมาอันนี้ได้เห็นไหมเช่เหตุเหตุมาไม่มีนายเนี่ยพี่เสียจริงนักสวาริกาสาดเด็กพี่บอกลาเกบีโอตัวเช่ขนาดกูเปลี่ยมาสาดเด็กเล็บลาเกบารีที่สวาริกาตัวเช่ใส่ชาร์ลสวาริกาชอบจ้าตัวเองเช่นตะเคียนพี่เสียจริงนักสวา อามากูบะไม่ทราบตะเคียนยังไงก็อันนี้เงี้ยชอบสุดทวีมิวสิกนับพงก็จริงเลยเดพี่เสียจริงนักสวาก็ตามแม่สวาหรอกมาเข้าบ้างแล้วก็จะเวมิวสิกสุดยอดอาจจะไปมิวสิกเวนเวไปใส่ในชาพี่ไปอ๋อแต่สิ่งนี้สวาไปใส่ในตัวเดียวเท่าพอในเนี่ยสวาหรือพี่ไปมิวสิกนับพงก็แต่จริงๆอยากที่ตากูไปดูก็เสียเอ็มเอเอาตัวเดียวสวาก็อามากูบะนั่นเราตะเคียนก็ ทบทวนจากตลอดเจ็บเจ็บไปมิวสิกนับพงก็เรื่องเต็มใจเสียทบายเสียบีพี่เสียใจนักก็สวาริเน่โมเดลเลียปูกังเลียกูยิ่งจ้าเนี่ยมีต่อตะเคียนที่อยากกราบมาเปลี่ยนแต่แค่ไหนแสงก็ใช่ไหมตัวมีอาก็จะเป็นจะเป็นอาจจะเจเน่ยิ่งใส่ในยานเจ็บมั้งมิวสิกแค่มาเรียกูเขยี้ยวสบายเนี่ยลุงเอเลก็ช่างเล่นเวลาเกี่ยวไรสาวเพ่มิวสิกนับพงเจ้ามากูบ้า ไม่ทราบตะเคียนโน้ตน่าอุศลงก็เดี๋ยวลุงเอเลก็จินไลจ่ายสาวเพ่ก็เข้ามาเรียกไม่ไล่จ่ายเลยเอเลนเต็มใจเสียเชอร์รารีเอามาพี่เนี่ยเจงก็เข้าไล่จ่ายอามากูบะไม่ทราบตะเคียนเจนเจนเจนเฉยแกเนสวาริกาแต่แม่ลูดาเตจินวิเชอแกนแต่เนจงลงนี่เก็บเพียงการเกณฑ์เนี่ยเพียงกูรามาสมมติในเดไม่ใช่ในตัวสวาริเอเสมาชาวชิเนเก็บไปตัวก็เอชาอาลังก็ปุยเสียดีอาลาจินเนเก มีอาสาวเพล่ะที่มาพามาไม่พิจิงานนี้จุไลเกะอามากูบะไม่ทราบตะเคียงก็ขันซาเจมเชียบอยู่ไรสาวเพย์อดีตสิเนี่ยคุณยี่ขนาดกูก็ตัวยังจริงเอามาลีเล่นลายเดลุขันซาลายเร็วที่เจมาสาวเพย์อจุริกูอาบ้าเอาไว้เลวชามูใจก็นี่กูชาวไรประตูอาตีไหนมาเลยไม่ตีเต๋อเลยจะกูตีจาระก็ตัวซาเจนใจแค่จานเนี่ยสาวเพย์ก็เจเจพี่เนี่ยขยันเจ็บจะไปก็ไม่เลย เจ้าขมยานี่ไล่เข้มเองสาวเพย์ยังลงเตะก็ดีเนี่ยเนี่ยเกตีมาอามากูบะไม่ทราบตะเคียนมีแต่ตัวยาบาร์เองสาวเพย์ก็อามากูบะแน่ใจมาเอทัวเจย์เอปาชาอย่าสาวกูตะเพียเกเรตัวบ้าทาราวาตูก็น่าเคยสอนแต่พอจุนี่เตะละมิวสิกเนี่ยพงเย่อโมชาริกะยังเลตัวเองสาวเพย์ตัวมาเจ้าป่านี่งามิวจุนี่เตะปีร้องอารมณ์เย่ปูบ้าขวานี่ส่วนเย่ ยิ่งยากตะเคียนวิกรามาตะเคียนในส่วนก็เชี่ยลีสาวเป็นมิวสิกนับพงเนี่ยโมเดลเลี้ยงเลี้ยงเชี่ยปูบางสวากะอเมริกาอามากูบะไม่ทราบตะเคียนกูตะเคียนในส่วนก็ชิบารีอีโดเป็นพิเศษตัวเชี่ยกว่ากะอัตัวเจ้าเอ็มปาชาริเจจงลงนิราพิบีนั่นอุตามารออเลนเต็งเจเซสวาเซจทวายเลชิจาวารีอามากูบะไม่ทราบตะเคียนนี่เนี่ยที่เชี่ยกูเข้าใจมีอะไรมาพิจิมาตัวก็ ทีนี้เอาไปมาจ้างแล้วต่อเลยไปมหาเกณฑ์ตัวเองมีตังสุเย่ตีถามมุกอาชีนีปาร์ตี้จ้าเย่มหาเอ็มปายจ้าเข้ามาเย่จ้างแล้วไปสว่างก็ตัวเองตีเฉยเย่เจสุบ่าวเอ็งจ้าเป็นแม่เข้ามาจ้างเอาโก้กางเกงจีนสุยนะกางเกงในมาไม่เข้าปุ๊บปีอ้อเจ้าก็เลี้ยงเต็มเจสุยโก้ชุบยามาด้าที่เจ้าโก้ยูชินโก้เปลี่ยนเป็นสบู่จีนเปลี่ยนเลยมาเลยสาวเพื่อนก็เข้าบ้าเปลี่ยนไม่รอดยูชินนับพงโก้ยิ้มสั่นเลยเด้ ตัวเย็นนั่งตาเรามาแต่เพียงเท่าไรเดอามากูบะไม่ทราบตะเคียนเกิดตัวพี่แป๊กเก้พี่ดีตัวเจ้าก็ทุ่มยาเลี้ยงยาซาตัวสิ่งก็หลายเมื่อสาวก็เทมเอทาเจงก็ไม่ใช่หรอวะ
Saban, Yoshi Napoje, Logan Barrega, Mioji Nahuiza, Losha Doyare, Duje, Nale Nicewaja, Sapanga, Shoji Mut Mashibene, Midi Kama, Juzakezinga Mashiba, Piliasi, Alin Danedu, Sapanga, Yoshi Natoma, Toga Tabio, Litema, Pimio Nibare, Zo Iba Sharigo, Sajin Tapia Kia, Shango, Tizamio, Tilo Taiwan Yogo, Sony Shara, Dodo Zanevi, Sapaye Shimo Tanga, Bawenzin de Kulongo, Pianetari, Sapaye Yeloma, Agam Lari, Sayti de Kuga, Tubo Labio, Bawenzin Lihanego, Mutorine, Shanket Torawa, Duje Saytine, Musadri, Swarega, Satin Bido, Lodger Laga, Manaisa Nine, Taiwan Swagobe, Pipo Sibari, Palau Dama, Agam Lari, Saytile, Sapaga, a Lindinzi, Sinkurama, Sinko Shirilla, Yoshi Nando Adimashi, Jinjanturi Alonga, Minta Toyare, Yoshi Naponga, Tia Taiwan, say a theory, Pianani, Lungalego, Zilade, Togedo, Shaye Mune, Shonzi Muriga, Togedo, a lay a dainty, say, Tapaima, Mashiba, Golly, maybe don't gama, a lay a dainty, say, Diane, but I can't get boost rago, not your nine, a magoba, Mesa the Kinga, Toda Tiame, a sa, she more like it. Yasitame a dreamaway, an Asia alinted set, let thy gaby. Sapaye a shimaro, pony de coca, trouble lagay barry. D. Jones at the cool loge, a car a shen gurama. Look out to us in nine, Bagwe Muzi de coca, trouble lagay bureau. Zima lari, an a young Misa pony ziga. Misa the king yet nama, trouble lagay barry. Shreep ya young Winsone, Lungeli tema. Muzo dump at the zonga, trouble lagay bureau. Lihane to Kulongo, Loka Dwari, Shoti Mabe, Daba Lari, Muzo Ladiga, Lihane Tema, Lady Lake Bari, Ata Japamale, Dima Lari, Mesa Boyziga, Losha Mune do, the Turkube, Huishan Lide, Shoti Mabe, Tidemu, Chibo Lakebi, Sapaye, Bawenzi to Kulonga, Bagwe Murine, Piena Dwari, Sapaye, now Dota Mashi, Daba de Songa, Major Lakebiro, Egwe Luniba, Pike Bari, Ditaigwe, The Quatine, Duje, a same measure, you said to Riga. Agane, Pisa Alin to ye. Pinetic, can I shabby or anago bet so far like shari? Gangan swane, Duje canagone, Winnie the Kulonga, a low amigo ma, than marry a single shashi gabido. A pianten, the yashi dino machine gaba. Golly, Naya kuma, Lise shagano, a don't you get arama. Maya dea, a name be shari. Gamio attend the game, maybe, so rot the tari. Amanguba, Nando the Kinga. Go let Lushala gave your sapa tango. Mesa Aline do be away, Mari. Dear Alinga, let a shama she did a shayatango, Piercy Dori. Amanguba, Mesa Ashin the Kinne, Jinsime Nama. Sapa Tushi, a say a met shanty rene. Three got super tabiro. A say a mama, Pine can let Shari look cansali yare. Dita Kamuri Gabi. Piabaye swaga, Tushi, a say a met shanty. Show by Sanya Swane, Musa Bit Swan Gurama, Pine Potre, Lola Nigeraba, Sapaye, a tote, Taika Murika, a Greke Apiro, Tushe Agani, a Tampani Pide, Vita Bawa, Lidia Siga, Mapio Tage Shari, Tushe Hatega, Piercy Shabiro, Timia Nisran Rigale, Shota Tage Shari, Dodole Sapega, D. Aque Shego Shubiro, Bakwe Ago Adon Pubi, and Ago Bit So Tage. Duje, Dwinia, Muzo Dampangule, Piale Piensin Lide, Duje, Shuize Muga, Dwinia, Mulula, Maget Lavari, Dwinia, Lilia Si Dampega, Sapaye Amyanogo, Mide Nayo Damaga, Duje, Sayeti Gule, Bobiro Damasin, Daga, Taiwan Adrin, Alombe Adonwe Lavari, Sapaye Kanago Tema, Shine Dida, Lilia Si Riga, Renzo Dabiro, Duje Diarego, Limian Swane, Guda Bibari, The Dama Shiri Lari, Mita Gani, the Dapian Lari, Daza, Asha Aloga, Mita Bawa, Lidia Si, a Pi, Jangle Dabi, Duche Bomet, Sari De, the Sakwe Kanti, Bobiro, Dama, Doraba, Sabay, Nazota Mashiri, Dwinia, Muzo Dabet, Zonga, Daba Lake Biro, Gange Taku, Duta Dori, Tatimabe, Duche, Mita Way Gando, Amyanone, and Ango Sode, Duche, Mita Bawa, Lidia Siga, Ashimboa Kate Shi, Yaswa talo nige bipia, Bagwe agale zima lavari, the tedema amaguba, Mesa ashin takinga, Mesa alinta at the gupia biro, and agani lai lagere,
သူကမြေသိပညာရှင်နဲ့တိုက်ခွဲများအတုံးမပြူထားတော့လည်းပဲစောင့်ဖန်ကိုတန်းစင်နေစွာအားတတနဲ့ပဲချိန်မနိုင်တာပါအပါကိုပါမိစအရှင်တခင်ကစောင့်ဖရဲ့ကျင့်ကြံစီအားကြီးမာလာတဲ့အာနေကျက်ကြီးဖြစ်တဲ့အတွေ့အကြုံမြေသိပညာရှင်မအတုံးမပြူပဲအကောင်လာတဲ့ကျင့်ကြံခြင်းအစဉ်စွာရည်နဲ့ဖိနေနေကြတာပါတွင်နီယာမိုးကြိုးတောင်ပံမိုးတိုင်းစောင့်ဖရဲ့နောက်ကြောင်မှရှိတဲ့တွင်နီယာမိုးကြိုးတောင်ပံကြီ
ဒီရဲ့အနေရှင်ရောက်တောက်ပနေတဲ့မိုးကြုံမုန်တိုင်းကရှိုတီးရမှာပေါဝင်စင်ကိုထိုးခွင်းနဲ့လာပြန်နဲ့လာပြီးတော့စာဖန်ကိုပဟုပြူရီမုန်တိုင်းတစ်ခုကိုပဲပြောင်းလဲသွားပြီးစာဖန်ကလည်းသွေးနီအောင်နေမင်းတစ်ခုအလားတောက်ပလာခဲ့ပါတယ်စာဖန်ကသူ့ရဲ့သွေးမိတ်စာနေမင်းမျိုးဆက်သွေးကိုနှုတ်ထားစီလာပြီးမိသဘာဝလီလျက်စီနဲ့တွဲဖက်အတုံပြူလိုက်ခြင်းမှာ မော်ဒိုင်ရဲ့စွာကငကိုကတဲ့အစများစွာတိုးတက်လာခဲ့ပြီးတော့ပဝင်းစင်တခုကိုဖုံးလွှမ်းသွားတယ်။ကောင်းလိုက်တဲ့လက်ကွက်တခုပဲအမောင်ကိုပါအရှင်သခင်ကသူ့ရဲ့မိစအလင်းတန်းကိုတည်ဆောင်ပြီးတော့မိုင်းတထောင်အတင်းမှရှိတဲ့အရှယာတိုင်ကိုရှင်လင်းပြတ်တုံစေလိုက်တယ်။ဒီအမောင်တို့တိုင်လုံးကြီးတွေကဖြစ်တည်မှုအရှယာတိုင်ကိုဖွားမြူတယ်။ရုပ်ချင်းမှပဲစောင့်ဖန်ကအမောင်တို့ကဘာစီတခုထံကိုစဉ်သက်လာ
ပြီးတော့သူရဲ့အစွမ်းပြင်းရဲ့ငါးစိတ်ရခိုင်တော်ကိုအတုံးမပြုတ်နိုင်တော့ပါ။သွေးလေးရောက်နေအလေတန်နဲ့မိုးကြုံမုန်တိုင်းတွေကအကွဲလာရှာတယ်။သူတို့ကဒီမိစအလေတန်ရဲ့တိုက်ခွင့်တစ်ခုကိုခုခံနိုင်စေမရှိခဲ့ပါ။စာဖရဲခနာကိုတုံရင်သွားပြီးတော့သူရဲ့နောက်မှာသူတွေကစီချလာတယ်။သူရဲ့နောက်ကြောတဲ့မှာရှိတဲ့တောင်ပံကစေကတုံးမဟုတ်ခိုင်းနေစေကတိတိတ်လာခဲ့တယ်။ တချိန်ထဲမှာသူအလိုရှိတဲ့အချိန်မှာနောက်ပြန်ဆုံနိုင်ဖို့အသင်ပြန်ထားလိုက်တယ်။ဒါဆိုတာကမြင်းမြတ်တခင်တယောက်ရဲ့တိုက်ပွဲဆွာလာ။စာဖန်ကသူပြင်ဆင်ထားတော်လည်းပဲမေတ္တနီယာစေဖြစ်ပါတယ်။ဒီရဲ့တိုက်ပွဲဖလှယ်ပြီးနောက်မှာသူကအတုံးလေးကိုတရားရရှိသွားတယ်။ဓာပြင်သူကအနာကိုတဖြည်းတည်းသာစုပ်ကနေခဲ့ရှာပြီးတော့ပြန်ပရဲ့ခွန်အားကိုရောမှအတုံးပြုနေခဲ့ပါတယ်။သူသာထိတ်တန့်ရင်ဆိ
ตัวเชฟที่มูกะมหาเกศเชนตะเคียนปีตะคุลลงมาอัตโตเอเทอภิเจมูกะ ตัวเชฟที่มูกะมหาเกศเชนตะเคียนปีตะคุลลงมาอัตโตเอเทอภิเจมูกะมหาเกศเชนตะเคียนปีตะคุลลงมาอัตโตเอเทอภิเจมูกะมหาเกศเชนตะเคียนปีตะคุลลงมาอัตโตเอเทอภิเจมูกะมหาเกศเชนตะเคียนปีตะคุลลงมาอัตโตเอเทอภิเจมูกะมหาเกศเชนตะเคียนปีตะคุลลงมาอัตโตเอเทอภิเจมูกะมหาเกศเชนตะเคียนปีตะคุลลงมาอัตโตเอเทอภิเจมูกะมหาเกศเชนตะเคียนปีตะคุลลงมาอัตโตเอเทอภิเจมูกะมหาเกศเชนตะเคียนปีตะคุลลงมาอัตโตเอเทอภิเจมูกะมหาเกศเชนตะเคียนปีต
ตัวเจ้าวิญญาณขณะกูก้าอารมณ์อเมริกมาแต่มาลาบีที่อาจารย์พิจารณาเลยอเลี้ยเต็งเจเซโกเชียร์ตะเคียนเจพิบารีที่สุดยอดตาอาการเนี่ยขณะกูเนี่ยวิญญาณไม่ใช่เป็นเนี่ยอเลี้ยเต็งเจเซจะเอาเชตะเคียนมุ่งก็ตั้งแต่ไหนมาไม่เอาไปที่อันนี้มาอินปัจจัยอัตโตเตเซนุยามาเจเจตะเพียขยันออกมาอัตยิ่งพิบารีย้อนเชียนเจสุเบสาวไปก็ที่ตะเคียนมุ่งอภิเณรมา ที่อาริกาเล่ตัวเล็กกว่ามาอย่างสุดท้ายเลยตัวโตเล่ตัวเชื่อสิ่งเหล่านี้ก็ว่าเลยแต่ที่มาตัวก็ถูกเกิดชื่อชื่อมาจิ้มหัวใจมาเลี้ยงเต็มเจสิ่งที่เอาก็เปล่าที่แต่มาลากูมีเจน่าจับเชื่อไปจ้าเปลี่ยนตัวเชื่อแล้วลากูเล่เข้มงวดเนี่ยทว่าเปลี่ยนบุตรเป็นกูมาไม่เอาปูน้ออามากูว่าไม่สั่งเสียงตะเคียนเจมาอาการนี้อามาดูหลายหน่วยกันทบทวนลาบีร์ ไม่ทราบว่ามีอะไรก็เป็นเรื่องต่อไปเชื่อใจมาเป็นอาหมาดูจีก็พูดในตอนนี้ตัวเชื่อที่อาหมากบาร์เรม่าชี้นี่อาจจะยังตั้งกับพี่เนจิโกขยายเมื่อกล่าวว่าสาวแพงก็จะเพียบตัวเชื่อเอ็มยานโนโชจ้าลาตีมาที่เลี้ยงสีจางเมนุโกอาศัยส่วนที่เลือกเป็นสิ่งใดตัวเชื่อในลงตาตะกุลงกาอีสันนี่พี่รอตัวโกตัวเองเองอาจจะจีมีมาโกที่ไล่ไปตัวตาตัวโกตัวอาจจะไม่จีเบยิ่งยันตะเคียนที่เอาเนี่ยเทิดได้ยิ่งไม่สายเกี่ยวกับ
ทุกอย่างที่เพื่อนแต่งแต่งขยันเลยมาไม่เอาไปที่ยังใจมาไม่ท้อบางอย่างสักก็อามากบ้าจีพี่ตาไปรอที่เจ้ามาต่อไปมีเนื้อหมูจูเลี้ยงเลี้ยงกูได้ตัวยาไปที่ยังก็อามากบ้าไม่ใช่เส้นตะเคียนกบ้างเอ๋สว่าพี่จังกูสองพันตีเลยก็ก็ชอบเส้นยาพี่จีหมูจะกูกูเปล่าเลี้ยงตามก็ แต่แม่กบาร์ริชจะมาย้อนสัตว์แต่มาหนีเลยแล้วก็เอเซ่แม่กบาร์จะกู้ลงอัลลาที่ชินเหงื่อเจ็บเช่าไปแต่สุดท้ายก็บังเอิญตาปูบีแต่มาพากาตัวชอบบ่เมื่อสวามีก็ปูบีรอจีมาเลยมาว่าอามากูบ้าไม่สัตว์แข่งก็ตัวเชื่อกบังเอโก้ต้องผิวบีรอเอเพียงแบบกบังเอจะกู้ลงก็ต้องเอาเสียเลยแล้วก็สังเวยก็ครั้งสุดท้ายที่มาสาวเพื่อนยังน้องก็ชอบจ้าลากันไป ที่สองเช่นนิยามมารีโกเข็นสัตว์นิยายอามากูบ้าไม่สั่งเช่นตะเคียนกบังเอกาคุบายนิยามมารีป่าวเอ็มบีโอตัวเบจจะส่งที่เอาเนตแต่เคียนชาวบ้านจีสัตว์ต่อท้าวกูกาเปียบารีอุบะมาทุกเกตุต่อจีนีมาสาวเพ่งก้าตัวเช่โมโจจังเป็นลิลี่สีโกอัตโนมัติอยู่ในตัวบ้านสาวเพ่งกูไรนามาตัวเช่โมโจจังเป็นวีอาเนเดสวาโกเข็นสัตว์มียาบารีตัวเบเมเลแกงกังสวาเนตัวเจ้ามา ยิ่งยัดต่อโมโจขนาโกกับชินิเกะชาวบ้านสัญญาคว้ากับตัวเช่นนิยามมารีพิเศษด้วยจ้ายี่ดีสว่าเสียดีเรื่องก็ไม่รู้อะไรยิ่งยัดต่อโมโจทรัมโบนายส์ขนาโกสาวเพื่อนปุ่ยก็จีมาลาเฮชาเบตัวเช่เสียจากกันเลยโมโจยังเสียนุ่นเล่นอะไรตัวก็อดีตก็เช่นสายชาเบซ่าตัวเช่แต่ส่วนเสียนี่ก็ยิ่งยัดต่อโมโจขนาโกเนี่ยปั้นเสียสิลาเบแต่ก็ยังส่วนก็ยิ่งมาสิลาเด แต่ก็เสียงอ่ะทุกทีเช่แต่อาการกูรามาเสียชีวิตตัวเสียกันว่าสาวเพื่อนขนาดกูเดชามาช่วยเอาเลนจันนี่ก็ผิวผิวเพี้ยเพี้ยเล่นลาบีรออามากูบ้าไม่ทราบตะเคียนกับบางเอโก้จนทบทวนเลยเด็ดที่พี่น้าเชื่อสว่าก็เอลูกเมียงกูมาจังไปพูดกับมารีสาวเพื่อนก็ยิ้มยัดต่อโมโจขนาดกูก็ต้องผิวบีอัตโนมัติเอ็มปาร์ชาตะอุกุใจแค่ไหนบีรอเอเนโซ่เพี้ยเพี้ยเกเนเอ็มปาร์ชาเรโก้ที่อาชาสิในส่วนชีวาเร มีจ้าก้าวเกี่ยวดอดตาสาวเพื่อนก็จีนาสว่าโอ้ยไล่ไปรอตัวเจ้าตัวไม่สั่นเลยมีอยู่สักตัวก็แต่ตัวเอเซ่เนี่ยจีเนี่ยดูลองจวนสิไล่เด้โชว์เจ้ามาเป็นสาวเพื่อนขนาดกูเย่เอพี่เป็นลามามีจ้ามีเรียนเวก้าเรียนจงตัวเป็นอามาดูกูเป็นสาวเจ้ามีรอความอยู่กันอ่ะบ้างที่เอ็กเอาเลยอามากูบ้าไม่สั่นตะเคียนเย่อามูจาริก้าอันนี้เงียบจังเลยตัวยาวไป ตัวก็กบังเงยสว่าสาวเพื่อนสวามีเอามาที่ว่าไปรอแค่ไรชาบีสาวเพื่อนชินีเป้าเว้นจริงตะคุลงก็อาบ้าจีชอบอะไรสาวเพื่อนก็เจ้าบ้านนี่เลยเลี้ยงใจอัตวิ่งกูพยังไปรอกบังเงยเดียมาอัลลูอเมงกูมาเมียนเซนลายเอเมียนดูเนี่ยเป็นน่าสนใจงาตายิ้มยันตะเคียนนี่กูจะเล่นแต่แค่ไม่สวยงาเชยิ้มยันต่อโมจูขนาดกูก็เอเสียงาอัตโตเจ้ามาโมโหเช่ สาวเพื่อนเลี้ยงชีใจเป็นสว่างก็จำไม่เป็นกามีรอตัวเชื่อแต่ส่วนเอเสียนี่เจ้ากูเทเดินทายตัวตาที่มาโกบ้าไม่สั่งตะเคียงกูเชื่อสายอนาคตชีวิตไม่สวยตัวเชื่อแต่ส่วนเอเสียนี่มีสาวกูต้องพิยามาว่าตัวต่อเลยละก้าวก้าสาวเพื่อนรู้ใจเนี่ยชามาโฮที่ลูกดูได้บ้าก้าตัวเชื่ออนาคตมาเอเสียนชอบยังไงเดอลาลาเรก้าไปสุดตัวยามาพิบาร์ ที่เราที่เลี้ยงกูมาไม่เอาปูน้อไม่สั่งอามากูบ้าไม่สั่งเช่นตะเคียงก็เอเซเซนก็ช่วยเลี้ยงปีรอตัวเชื่อแล้วว่ากูก้าวเกิดเจ้ากูยังไรเดชอบเจ้ามาเป็นจังไม่เคยก้าวเนี่ยอามาดูจีเจ้ากูก็สาวเพื่อนเจ้ากูลีฮานเอโก้ลีลิวชีบีรอตัดสินลายสาวเพื่อนก็ตัวเชื่อขนาดกูเนี่ยคุณยังกันแต่จริงขนาดชาเรลูกขันสารยาบีเอเซตัวเองมาเก้าหน้าบุ ถ้าอามากูบ้าแน่ใจตะเคียนเปลี่ยนแปลงเปลี่ยนยาเสพอามากูบ้าเยี่ยมยันสั่งเลยไปน้ำมาไหลหลากเลยมีอยู่สิ่งหนึ่งก็อามากูบ้าไม่สั่งตะเคียนแต่ว่าเจ้ามาจำยี่สั่งกูเข็นสั่งเลยเด็กแต่ก็เปลี่ยนแปลงเนี่ยเป็นภาษาเรื่องเช่นแต่เพียงสิ่งนั้นเราเด็ดที่สั่งอาจีบารีสาวเพื่อนเชื่อป้าเวนจีจะชอบมาในยังจีก็เจ้าบ้านลาบีรอแต่เดชาชูจริงแค่จำมาตัวเชื่อปุ่ยก็วิวาตัวเอง ตัวต่อเลยละก้าวก้าวอามากูบ้าไม่สั่งเช่นตะเคียนสวามีเนี่ยเสียต้องเสียข้างกูได้ช่วยจ้าตัวเสียยิ่งยัดต่อโมโจเย่กาเกวสาวเพื่อนลิลี่สีสวานีโมโจขนาดกูเย่สวามีก็เลชิมาโร่เส้นช่างกูเวนี่ก็ตัวเวอจุดก้าวปังเสียตัวเองอามากูบ้ายิ่งยัดต่อสั่งเลยจ้ามา
ဒီနေ့ဝါစီကမိုးကျအကာရှင်ရဲ့ခုခံခြင်းကိုခံလိုက်ရှာရင်ဒုတော်လေလကောင်းရှင်းအကာရဲ့တရှောင်းမှရှိတဲ့မိုးကျတွေကတုံခါပြီးတော့အကွယ်ရှာရင်စာဖက်ကအနောက်ကိုလွှင့်ထွက်သွားတယ်သူအရှိမှရှိတဲ့အကာရှင်ကပေါက်ကွဲလာတဲ့စွမ်းအကြောင်းအစိမ့်စိမ့်အမမအကွယ်ရှာရင်ကပြင်းနေသွားတာပါဒုတော်လေသူကတောက်ခန့်နိုင်နေမြေတုပ်ပင်ဖြစ်စေစာဖက်ရဲ့လက်ရှိခနာကိုအစင်ကအစင်ချောက်ကိုနီးကနေကယ်
Sapan Lihane Liesi. Sapanka Nasomaro Dia Bagwe Swane Du Amangabare Ma Tokwa Lanai Gere Tushe and Amashi Japan Rega Sangzin Rene Daba Tabiro Again the Melade Sobi Tiare Amyano Go De Sami Gangwe Tokove Tu Tetware Yesi Dame Atemawe Di Ale Danega Mind Tauke Aguago Shashi Dare To Midet Pe Gaune Amyano Ga Amangoba Mesa Takinye Amujago Lionswama Pyongle Dwaraba Mozo Dama Lihane Liesi Sapanka Tushe Midabawa Liliasi Rego Lepe Sivio Dia Amyanoma Ponce Silabi Dutia Alingo Topore Dia Amangoba Mesa Ashintake Midani Asima Sapanka My Tong Tong Kerti Shashi Twagabi Piabari Dibuama Sapanye Liliasi Dama Swaga Ashimboaga Te Miaswa Akam Labio Liliasi Impashaye Sari Go Miaswa Tolo Nagaraba Gauli, Mintilo, Luweb in Yashago, Pelati Taukambio, Adon Punamele, Tia the Yaboga, Amangoba, Mesa the Kinye, Bawenzi de Shama, Amadu Soweziga, Tabola Gabi, Anesha and Intet the Gupiabio, Sapaye and Nago Laibari, Duje and Yanoga, Muzo Dabe, Lihane, Liasi, Adon Puani, and Ningero Nisalari, Agatame, the Motia Dema, Dabani, Muzo Dene, Anesha Amadu, Alinta Nega, Linian Swane, Jenta Nige Zavari, Lakando, Losha Dore Ashinda, Mind the Town Kenga, and Amabe, Hudawa Zenge, Saban, Me did the same, and Opayari, those are my male look not newly married. Yoshi Naboga, Jagway Tegobe, Winshaw Ludole, Drogo, Miano, Malayanaima, Dodole, Yoshi Napon Tema, Mego de Kushibari, Pajau Sapega, Tune, Moti Libya, Boga Line Du, Daikebo, Mapu Pangale, Throw that ilumio, low mesoe, and I shashi boga, a quay shaka, timale mama. Again, the met the motiarema, di alenta nega, dab and the sone, jungele at the gupian dore, duga, a makuba, mesa ashen the kango, and hang it now tanke bepiabare. Do I touch me? Mula dia, did the shago, limiaswa, tell you that don't like mesoe, save ya gangin zabema, a swine rego, so you like it, save ya gangin zabema, swine rega. Mula dia, the dishine, passa lime, suwaga. Duje, a se a man shrenzine. Canago, sarego, guda nayo damaga. A de swine, a se a nitrigule, chitin naima piabari. Duje canago, muse de swaza. Sapaye canago ma, shini, dingarega. Clemian swane, tata la gebari. Sapaye a mosharega. An algoni, clinare. Mesa goba. Mesa ashin the kango, tibi nama, dinye dare. Alay atinze se diago akuzema, teda yin sainaga, ngadre, ledimasamu, tiara, ngadreto nilandrigo, totombo lure bombe, agantame, the modiae, lihane tema, kayao sanrene, lungelie, nado tamaro, duenia, mozo dame de zonga, trimio nevi, duobe, pine de ga ala, teme mayare, lagama, trabonie, sima swado, apu lilo nega, mind a town cango, piu pie piadase, Sapanye, attention no rega, miasan labi, satemio dingy lavare, Duje oraga, tesha niama, de pipi dingy lari, me the bawa, liliasi swago, Duje line, mozo dabene, du bonsebi nama, liliasi, mozo daben swaga, Time tarate, bumo limia biro, domi lagere, Duga, duini ye ate, yamyasasa, mashiba, Du amyaso, gudani la biro, Kunaga, gonsong dore, A say a man, shrancy rego, jelly a pity nilai bari, sapanga, a maguba, mesa ashin takinye, digwadrego, pelebi nama, duje singalonga, de pipine, lila lake shawari, duje, ninyato, mozo canagune, du mesa name it, swan arizo, a deadwe a see a ne, domi nage dole, a nenge de ya, yashi jingo, mashangwe nangeva, ma teda yesa yare kama, ninyatakin, diashi, pianpeto mahobuno, Amangoba ashin takenda,
ngaji ini ku syarshi lagi me suye. Tujuh kebangnya dia mereka, ngau kentah sini me. Jauh ngaku, ada ini je suye yari acini di tempat tali me. Abangku bah mesa takinga, ngaji takkan buku twitter kita mahupu suye. Ngau tujuh kebangnya ye, agak ada kurang ma, cuba naik ma mahupu. Sampai ga di edesha shooting mulai de, terus jama siye. สร้างความจำบุกันแต่ไม่อาเปียเจริญยิ่งยาสีบุเรกุมันเองเก็บบ้างสาวแม่ชินยากุเชิดเด็กไม่ใช่ไหนเนี่ยอามาอันเลี้ยงเด็กกูก็เปลี่ยนลายอามาตะเกี่ยมอามีโน้อาเปียสาวแม่ก็อันเลี้ยงเด็กเจ้าเส้นเดียวเจ้าเลี้ยงยาเจ้าไม่ใช่บ้างตัวเจ้าเลี้ยงเส้นจำมันเองก็ตัวปู่โมเลี้ยงเส้นตาชีบีโมโจจำแม่เลี้ยงเนี่ยเพียงแต่เจ้าเลี้ยงเนี่ยยิ่งยาเสกุทั่วตัวมาตา ทุกเดือนต่อเอออสิฮักเอาเนี่ยมีนกูอยากเสียจิ้มเสียไปทุกตัวเลยจ้าก็ยิ่งยากตะเคียนที่อากูยิ่งจิ้มเช่นไหนบ่จะได้ดอกมาสั่นตาวังเกาหลีไม่ไปกูทรมานบ่จะนิรันดร์อันนี้จะยามาแค่นาบีรอมีสั่นลายอามาอันเลี้ยงใจจ้าตัวนี้ยามุจจ์จ้าบ้านเมกูพินัยไปมุจจ์จ้าบ้านที่ฮันเลี้ยงสิสาวแฟนก็จะจิ้มมาไปมุจจ์เรื่องตัวจ้าบีรอเอาไว้กูไปยิ่งสิจะไม่จิ้มมาชาวเชียงตัวเลย ที่เอ็ดยังอยากก็รับเชียงบีล่ะไม่ที่ยังอยากก็ไปเชียงที่เอเซียเปล่าที่ต้องพิวนายไปเลยส่วนที่อยากที่อาบอามาโกบ้าไม่ทราบเชียงตะเคียงก็อีสเซ็ตนักการช่วยไปอ๋อตัวเชียงก็มาจีไลเดชอบที่มาเบลีเจเน่มีส่วนอาจารย์ก็ป้อนเสบไปเนี่ยจับบ้านเนี่ยเลี้ยงเด็กทั้งก็ตัวเชียงนี่ก็เป็นตัวเอกนักเรียนบ้างไม่ได้ตั้งความหมายเชียงสาวแฟนก็กางเกงเชฟเป็นเลโก้เต็มสีไลเด เอเชียลูกมาเพียบไปทุกอย่างก็ตัวเชียงยิ่งยากต่อมุจจ์ปังเวนิยงตามก็เนี่ยพี่สันเต้จีมุจจ์ยี่สังก์ปังเวนิบาดีที่ยี่สังก์พี่ลูกพี่น้ามาสาวเพียงก็น่าจะเป็นพี่แต่ไรเด้ก็เลยไปที่ลูกเราได้ไม่ยากเต็มจีโอปูบิโอสุวาตัวสิลิเมโนที่ยี่บีเน่มุจจ์มองใจจามาเนี่ยช่างอะไรจังก็ทุกคนเลยตัวเช้ามาทบอะไรยิ่งยากตะเคียนที่เอาเยสเซตินเน่อะไรจังเนี่ยก็ ที่ฮันเนอากาเพียงกูต้องการตัวเสียบ้างแล้วก็ยึดเช่าเพียงแต่ละเกเรมีเพียงเวก้าเอกวันล่าช้าไปแล้วมีอาหมาชีเร่ไม่ใช่มาจากไหนเนี่ยจริงจังตัวเวก้าปฏิไลเป็นเนี่ยแต่เพียงเจ้าแค่ไล่ใช่เอาหมาชีเร่เพียงเส้นยาวมาตัวก็อันนี้ลาบีรอที่เส้นยาวมาจะสงสัยแต่แค่เป็นเนาะยึดเช่าแต่ละเกเรที่เอกวันมาเพียงตัวเองเสียใจกูปากกูมากยิ้มใส่ผู้เป้ที่เพียงแต่ถ้าตัวเองออร่าก้า เอ็มพายาเสียมาส่วนยี่แปลงเป็นเกณฑ์ในนี้เอามาชี้เรื่องสิ่งเกี่ยวกับยานาผิวพรรณนี้ไปโมโจจานี่ก็จะไปรอเชื่อใจเด็กอามาโกบ้าไม่สาดเก่งก็แค่แต่เนี่ยเสียงเจ้ามาตัวนี้ยาวที่เลี้ยงสิ่งรู้เชื่อเป็นเรื่องพิจารณาสิ่งก็จงเวลาเลยเอเชียมชี้เรื่องยูมเสกว่าที่เอามาโกบ้าเอเชียตะเคียงก็เอาเฮลไลเดตัวสาวเป็นเนี่ยนี่ก็ลาเรื่องจริงได้ที่ใจแค่มือเรียกจะบอกลาเรื่องเลี้ยงเด็กเสียงยาชีพีนามา ตัวเชื่อคุณยี่เนี่ยขนาดกูก้าจู่ๆก้าผู้บังตาเก็บไปแล้วแต่สวามีก็เลยแต่แม้แต่ยูรีเอแกนแต่เธอจะลองตาเก็บได้บ้างจ้าเพียงเสวยนี่มีหน่วยสูงแล้วตัวเชื่อกองสงตัวเรื่องจริงเองก็เพียงเพื่อที่ไหนเก็บไปเพียงเลยกูสาวนี่เดี๋ยวสวามีก็อารมณ์เองก็มาแต่มาลาบีเชื่อไว้สัญญาใจแค่มือเอกรามาเรื่องอยู่ช่วยในส่วนชีวารีจ้าเพียงที่เจ้าก็จริงจังจริงเสียงตัวน้องสาวก็ชาร์ก้าผู้บีรอติดได้ ตัวต่อเลยสาวเพื่อนเจ้ตัวไม่สานี่มีมิวสิกตัวเนี่ยเนี่ยพี่สันเต้จีมูจูเรก้ามีมีตะเคียนเย่ขนาดกูกูอันนี้เงี้ยจำเป็นในส่วนชีวารีตัวไม่สานี่มีมิวสิกตัวก้าอามากูบ้าไม่สานเช่นตะเคียนเย่ขนาดกูกูที่ด้วยดีมาแล้วเจ้าไหนต่อตัวยามูเรชีวารีตัวต่อเลยแกมกังสานี่ตัวจำมาชีเย่จริงจังจริงเสียงกว่าชาจริงจังตัวไม่สานี่มีมิวสิกตัวมีเจ้าเรก้าแล้วว่าพี่เนี่ยจริงกูเขียนยารี เนี่ยพี่เส้นเต้จีมูจูจะกล่าวตัวเชนเจนเจนกว่าชาวมูจ้าที่เอาในส่วนก็อันนี้ได้บ้างตัวต่อเลยที่ใจแค่มือเอกอารมณ์เองก็มาเปลี่ยนฉันลาบีอามากูบ้าไม่สาดตะเคียนแต่ก็มาอยากชี้เกย์ที่ใครมือเอกก็เปลี่ยนเลยกูตาในบุกก็แค่เขี้ยบารีที่ตัวนี้ยังมูจูพี่อะไรจ้าอามากูบ้าไม่สาดตะเคียนก็กูก็ยังไม่สาดเนี่ยแค่สาเลยจ้าเลยตัวก็ตัวสิ่งเป็นบางส่วนมาจูเวนลาบีสาวเพนน่ากูไล่บุแทนสาวนี่กูเป็นสุดท้าย ตัวก็ลักการกู้ช่างเทียนบุจูซามิสุยสาวเพนเนตตัวจามาชีเรกว่าเวก้าตัวมีตามาพิบารีอามากูบ้าไม่สาดตะเคียงก้าอามูเอชาพิจารณาเกเรตัวก็
ในบ้านที่ยาที่ตระกาเป็นเจ้าจ่ายเป็นน้องปัทมาส่งสาดินใจเขียนชาเร่ใจเวก้าทุกเงินตุ๊บเช่นในเล่มสูบีโอเทมัดท่าเจงก้าไม่ใช่บ้างจ่ายเป็นตุ๊กตุยยาชีสีนาก้าเฮนเอเป็นเนปยาเลเซนตาชีเร่จูนิอาเลียเปียเพนเอเกวาร์เอ็งแล้วเจ้าหน้าพี่อามาโกบะไม่ทราบเช่นตะเคงก้ายาริโกชาวเดนลาเบตุยเอทอดากูปากเวสีลาบีโอแต่หน้าเพ่โกลีบอกูยาวเดนไลเด ชาวเจ้ามาเป็นเนื้อช่างอันเดียนจันเอกาเส้นข้อจริงก็แข็งแรงใช่อามาโกบะไม่ทราบเช่นตะเคียนเขต้าคณะเชื่อใจลายปีนามาตัวเช่อหมู่ชาวเอกาชิวสุตัวเองที่ยาริกาตัวเย่อเต็นเซอันเนื้อช่างอันเลี้ยสวาเอกาที่ยาริโกทุนไอชงนามะกะจันไลมาเร่ตัวที่ยาริเทมาหุ่นยี่ใจแข็งมือบะเทือดทาราละอามาโกบะไม่ทราบตะเคียนเขน่าโกกะตอนเราตัวเบียวทอดตาดจีเนอเฮนไลเดตัวก้าอันเลี้ยเต็นเซ ยิ่งเนี่ยสวามีก็หุ่นยี่ใจแข็งมือก็คู่กันกับคนในตัวเล็บที่เอชากะสาวพันยี่ปีเจี๊ยสงตาหุ่นยี่ใจแข็งมือก็ลงว่ามาชูพี่นายกบ้างตัวก็คู่กันมือเลี้ยงตัวละเนี่ยหุ่นยี่ใจแข็งมือก็เป็นแฟนกันในตัวเองนักเกียรติบ้างแต่ก็จะมาเนี่ยพี่สันเต็จมือจุลีสวามีก็ป่วยในปีอ๋อเจริญกุศลปูก็เคยเชื่อมาเลยที่จุนยาหิเลี่ยแต่แค่มือก็ยิ่งเนี่ยเช่นตะเคียนที่ยังไม่รำมาหนีกันยาวไป อามาโกบะไม่ทราบตะเคียนเช่นยังลงที่เทมาทอดารีเนี่ยจังลงมือเอกพี่เนี่ยนี่เลยเนี่ยพี่สันเต็จมือจุยคนยี่ใจแข็งมือเอกทุกเกณฑ์สอนเนี่ยตามมาเรื่อยเคยสอนนี่อะไรที่มาทบทวนอะไรใจแข็งมือเอกจะพี่สู้ว่าลาบีรอที่แม่ทอดเจ็บปูลาเกเรอามาโกบะยิ้มแย้มสวยอามาโกบะไม่ทราบตะเคียนก็โชคชะมาเบตุเชปาวันเจ็บจะเคยลงกูเนี่ยชาอามาเลี้ยงจันรีเนี่ยพี่เนี่ยตายจะเชื่อมาเบ อามาไม่ทราบมีดาวก็ตุเชคณะกูเดชะดาวลาลาบีรออามาดูจามาช่วยเอาจิตกล่าวละที่แม่พายาสิบารีมาจะท้าอัจฉริมาชีเยียร์ใจก็ตุเชยิ้มแย้มสวาจ้าเนชาอัจฉริที่แม่พายาบารีจูนิอาเนลีงาเชอามาโกบะยิ้มแย้มสวาโกทอดตัวนายเดจเมียนตยามาโกคอยอยู่ที่เนนอที่เนชามีดาวดีแฟนเจ้าเนียเนชาตะเคงก็พยองลารีอามาโกบะยิ้มแย้มสวาก็ อามาโกบะยิ้มแย้มสั่งเลยเจ้าก็เนเน่เป็นยังไงจะคุยไปเลยที่เป็นยังเชื่อก็เลยเต้นเจ้าเจ้าเย่คงอะไรเนี่ยเสียดีเวก็เจนตัวเจ้ามาเป็นอาการสิ่งไหนเนี่ยจ้าเพียงก้าวเกินเนี่ยมีจิตเจ้ามาชีเนี่ยอามาเรก็ตัวเชื่อเจ้าจะสั่งอะไรเต้นเจ้าไหนเปียวความอยู่ในส่วนเล็กสิ่งเดียอามาโกบะไม่ทราบเช่นตะเคงก็ตัวเชื่ออาการอะไรไม่ทราบสั่งก็ทอดตรงไหนจานเนี่ยเอ็มยานโนก็ อารมณ์เองก็มาเรียนยันตัวเองเสียงไม่ชัดเลยที่อาการตัวเองไม่ได้ตั้งอควาอวิมาชีเรศสาวเป็นก้าอามาโกบะไม่ทราบตะเคียนเชตัวเชคนนี้ใจแข็งมือก็ขันเลยชาร์เรศสาวก็มีที่มาจงไล่ไปตัวต่อเลยอามาโกบะไม่ทราบตะเคียนก้าปากเวทชาร์เรศสาวก็ตัวจีสาวพยายามไปบีแต่จีเอ็นที่เอโก้ขันสาสิไล่ไปตัวเย เนี่ยพี่เสวยนี่ยังลงดาอันที่เอ็งเอาไว้แต่ดีก็ยังไม่สวยเนาะจังลงตัวใหญ่มาเก้าหน้าบุอามาโกบะไม่ทราบเช่นตะเคียงก็ตัวเชื่อคงว่าพี่ก็คือทอดตรงนั้นเนาะสาวพยัญชนะลงกาเดินจากตัวไปรอตัวเชื่อละมาโกที่ไล่เดชเชื่อเจ้ามาเป้หัวใจเลี้ยงจากตะกูกาแฟนเจ้ามีรอเจ้าเกิดตัวเลยเจ้าเจ้ามาเป้อามาโกบะไม่ทราบเช่นตะเคียงก็สาวพยัญชนะเนี่ยนิยามะทับเอาละเลย ตัวเงี้ยมาจะลาเรไม่ทราบจริงละลีฮานเอโก้จงข้าวไปรอเอ็กเวนตัวเสียบ้างที่เอ็มโมโซออร่าเรไม่ใช่ดอกบุพี่นายนากาอดีกังกาตัวเชื่อสุเวปยิ่งอาเชโก้ทอดตรงตัวละอามาโกบะไม่ทราบเช่นตะเคงกาไปเหตุที่ยังไรตัวต่อเลยตัวเชื่อหน้าเพม่าเอซีเอ็มเอชวนซีรีเอตัวชาตัวมุกโชจิแคนซาเลยจารีป้าจ้างาเชื่อหน้ากูชาวตัวละเลย จี้อาร์ดีดีอามาตัวเวจจุดเอ็มยาจีชินายเจนอ่ะอามาโกบะไม่ทราบตะเคงก้าสาวเพม่าชินีเร่เชิดนารีอัจเจปูโมตะเพียรลูเจนตัวละวะตะกังโกจีจีอาพีอามาโกบะไม่ทราบเช่นตะเคงเย่มีลงเทม่าลบ้าจีเร่เชยชาวเนก้าทบอลนาบีสาวเพย์บอกมาตะเพียรลูซีจีก้าจีทวนลายแกตีลีเวนอ่ะงาทบีเนซีมาดีฮานเนมิวโกกบ้าเช่เฮเลบีอามาตารีชันทากิไลลูงาแกงเกาเน่ สาวเพื่อนก็ได้เอเดชาช่วยมีลาบีอ่ะตัวเชื่อโมจูเจ้าออร่าโก้เตตีสิไลเดอแม่จะเกิดเจ้ามาสาวเพื่อนก็อามาโกบะไม่ทราบตะเคงไล่เพื่อนลูกพมีนายเนี่ยที่ลีฮานเนี่ยมีกูกบายเจสว่างกูอัตมพิวเป้เฮเลบีกูเปียวนายเดอส่วนสิบารี
ตัวต่อเลยตัวจริงๆทุเรศปากกาอาบังกูบ้าไม่ทราบเช่นตะเคียนยี่เนี่ยยิ่งยากจริงตั้งกันแล้วต้องหอช่วงเลี้ยงปีนี้มาสิเลยสามีตาสู้แทงกูต้อยเอาไปรอตั้งใจไปเลยไหมที่อาจารย์พิจารณาสอบไปก็ถูกแก้ตัวอภิธรรมลุ่มยาอาลุทับเยี่ยมสิตัวเชื่อมีเจตบ่าวว่าเรียกสิสวรรค์กูทุลุปีรออาบังกูบ้าไม่ทราบตะเคียนกูใจแค่ในเจ็บเฉพาะเลยตัวต่อเลยตัวก็ พอเพื่อนก็ทดลองนั่งพิสูจน์ว่าก็เลือดเต็มสิ่งกูรำมาแต่เจ้านายบอกจะสร้างในส่วนก็ชีวารีจังก็เจ็บยังงามีโอจ้าไปทางไหนไหมเนาะสาวเพื่อนก็เสียงมีจ้าเสียทางกูทอยู่บีจังก็เจ็บยังกูทิ้งจงเสียงงาเลือดเต็มสิ่งที่ยังกูใจแคบใจยิ้มยาดอกมือจูขนาดกูเส้นจ้ากูทุบยันไหนมาพิมพ์เนาะสาวเพื่อนก็เสียงเสียงสุดเลยเดตัวเจ้าวิญญาณ แต่มาไปรอเนี่ยพี่สันเตจิสวาสีต่อเลยเว้ยแล้วก็ที่เห็นสิ่งนี้ก็ตัวยังไม่สวยก็ไม่ใช่บ้างถ้าพี่เนี่ยพี่สันเตจิมุจก้าต้องพิบิเกบ้าก็ตัวเจ้าอันเดียลมยาเรื่องก็ชาวต่างสิเลยเว้ยตัวต่อหน้าเลยตัวก็มีมีดอกมุจก้านาโก้เส้นจ้าก็ชาวชีนัยบ้าก็อามาโก้บ้าไม่ใช่เส้นตะเคียนก็บางเอโก้กูเก่งกากรนายส่วนเชฟเปียเลยใจแค่นายส่วนเชฟมาพี่บ้าเลย อาการตัวชาวบ้านสัญญาส่วนนี้มีมีดอกมือจูอาการกวาดจ้ามีมีดตะเคียนตัวเย่แต่แม่ตะเคียนมือเอโก้ลิลิอุชูบีร์คู่แข่งการกวาดนายส่วนเชียวว่าอาจารย์จะเพิ่มมาเลยตัวเย่ตัวไม่สานี่มีมิวเซ่ตัวเย่แต่ส่วนเขาอยู่เจงก้าตัวก็เช่นจามีส่วนนี้แต่แค่นายส่วนก็เป็นส่วนนี้แล้วก็ยังส่วนนี้เนี่ยพี่ยังลงจุดตาบุปผาอัตมพิมพ์ส่วนนี้ปีพี่ส่วนนี้แต่แค่มือมิวก็พิจารณาไปเลยไหมสาวเพื่อนก็ เลือดเต็มใจเส้นที่ยาวนี้แต่แค่มือเรียบมาตัวเชื่อมีมีดอกมือจูขนาดกูก็อันนี้ไงตัวเจ้าลากไปไปตัวก็มีมีดอกมือจูขนาดกูเส้นอ่ะเอาเจ๋ยอาการอาจจะกูยังชิ่งเลยไปเส้นทุบยาบุอันนี้ไงตาลูกบ้านสาวเพื่อนก็เสียวอะไรก็ทุบอยู่แล้วไปตัวเชื่อใจอะไรก็กูตัดสินแล้วไปว่าจริงจริงจริงมาอายุใส่สิไลเด้แต่ใช่ไหมตัวเชื่อมีมีดอกมือจูขนาดกูก็ มีตบ่าวว่ามีเจ้าลิลี่สิเนี่ยแต่สิ่งสิไลเด้อาจารย์จะเพิ่มมาอามากูว่าไม่ทราบตะเคียนก็ยิ้มยันสวางกูอัตมพิลาปีน่ะไม่ทราบเรื่องจริงจะคู่ประมาณพี่นี่แกรับบ้างแล้วก็พี่แป๊กเนี่ยอันยันโดนเนี่ยสาวแฟนจังกูน่าจะใจมาจู่เห็นลากแกรับเชื่อไปสาวแฟนก็เสียงมีจ้าเสียทางกูมีคนไปรอพี่แต่หนีแกเลยแล้วก็มือจู่จับไปลิลี่สิอัตมพิลเสียงอาเจ็บปูไปรอหนีไปรับบ้าง ตาเจ้าตัวจ้ามาชี้กว่าเวก้าเต็มยันส่วนนี้นี่กันลากเกวารีจูเนียตีเจ้าอามาโกว่าไม่ทราบตะเคียงก้าสาวพยศเสียทางก้าต้องพิวพิโรจะพิรากุมีเนื้อส่วนนี้เพียวเชนตากเกวารีตัวเสกเทมาสาวเพียงก้าตัวเว็บยันยาเชกุเทมันต้องพิวจีไม่ชีดอบุลุเทมันตากเกเรมหัวละจีอาร์ที่กาลิก้าเอ็ดดี้ตัวเว็บยันยาเชกุจะพิโรต้องมาพิวในดอบุเวอามาโกว่าไม่ทราบตะเคียงเชมีลงเทมา ก็จริงเลยเรื่องนี้ก็เพียงเพียงตัวเก็บไปตัวเชื่อเอ็มยันโอโก้ยังจะลาไปรอที่หาเนโก้ทุกเพียงเพียงแต่มาเลยตัวเชื่อเอ็มยันโอโก้ยังจะสวาเช่ป้องสมุนเนี่ยส่วนยังสามพันเจ้ามาไม่ก็สวาเซนเนี่ยชาวบ้านสัญญาคู่แข่งมุ่งเชื่อยินตามมาแต่เพียงไหนไม่สบายรอชงจีมุ่งเชื่อไปสามพันก็ตัวเชื่อยิ้มยันสวาอ่ะใจร้อนจุยเอามาสามพันยังปองเหงาโชคชิมจากเกิดตัวเลยดูชาวคณะกูละ อาบังกูบ้าไม่ทราบตะเคียนเช่นนักก็อันนี้เงี้ยนี่เชื่อตัวไปโดดตัดตัวชายตัวจุนียาเดียวเย่เลยสาจิงก็คันเลยชายมหัศล์สาวเพื่อนจะมาเสียแม่คณะกูก็อันนี้เส้นส่วนจุนียาเนี่ยคณะกูดูชาวเนี่ยชี้เหลือแต่ไม่ทันจะไม่ใช่บ้างอาบังกูบ้าตะเคียนอันนี้เนี่ยสาวเพื่อนก็เช่นมาแต่เพียงไหนเดียวเจ้าอันนี้เงี้ยน้องชายชายป้าเจ้าเลยสุรตัวก็สแกนเนี่ยมียันอับเจนี่ชายมหัศล์ ที่เจ้าทุเรศล่ะตัวเองชอบเจ้าเกิดตัวดีมาแต่ชาวต่างมาดูนี่เด็กนี่ยามาเสียเอ็มเอชวนซีรีย์เจ้าเล่นในมือกูอามากูบ้าไม่ทราบที่เห็นก็แค่สามไม่ไล่เจ้าสาวเพื่อนที่นี่งามเย่ขนาดกูเนี่ยวันนี้กูเสียเอ็มมาว่าไปเพื่ออะไรไม่เนาะอามากูบ้าไม่ทราบเช่นที่เห็นก็อันนี้ชอบมีเจ้าเป็นกูตัวเชื่อป่าวเวนเจ้าชาวบ้านสิเลยชาวอาลองกูเป็นเพื่อนซีรีย์เจ้าสาวเพื่อนทั้งกูตัวเห็นตัวเพียงมาเลยสาวเพื่อนก็ เสวยนี่เสียนี่เจ้าเส้นจ้าเป็นเอ็มยี่มาเพื่อนจีนชายกูบ้าเชฟเปียกูเจ้ากูตอนนี้สวางกูเช่นเช่นคันสามีไรเจ้าอันนี้จะเอามาทุเรียนแต่งจิตกูก้าป้าเวนจิตกูลองกูทรวงจงตาบีร์งี้เต็มยาเจ้าเลยตอนเสียเกเร
สาบานก็ทุจริตเสียท่าลงมาท่านนี้ล่าช้ากูเข้ามาปีหลังเนี่ยอามากูบ้าไม่สามารถเช่นตะเกงก้าอาการส่วนเนี่ยที่นี่อากูเช่นเชื่อเวลาเกล้าบ้าตัวเองแต่มาหัวใจเนี่ยตอนนี้ชาวไม่สามารถมีเจ้าก้าตัวเองขนาดกูเช่นปูโมตามาตัวสีรับบ้าจุนยาลีไม่ได้สนใจมาจามีลาโรเม่บ้าเจ้าน่าสนใจมากจริงๆเนี่ยอะไร อามากูบ้าไม่สามารถเช่นตะเกงก้าอะไรอันเดียวจะสร้างเรื่องเจริญสร้างอ้อเห็นลายบีตัวแทนมาอรากูชอบลากเก็บไปไม่สามารถเอาเช่แค่นั้นต่อสร้างเรื่องก็จะอารมณ์กูไปสุนามิไหลลงในปะมาเต็มจมีดอกพิษสิ่งต่อไปสาวไปยังเสียงสียาท่าลงตามมาไหลลงในอาจจะชาชินีเร่เรื่องอะไรจะสิงกูไปจะไม่ช่วยในเดียวจะไม่ละพิษตาชารีจังกระเทียบยากาเจเจสิฮานีอยู่กับกบาร์เอกเขวินต่อไป สิ่งอะไรจะเล่าเล่าตีบุเนตุเรนอสาวพยายามเล่าด้วยกันเพื่อลาบีโรเนื้อเงี้ยสิบเจ็ดเนี่ยบอกชาวบ้านตู้เช่อากาเชงก็เลี้ยงเด็กเจสิงห์อัตุเทียอากาเชงพี่ต่อเลยเบลกางก็เลี้ยงเด็กเจสิงห์เจสาวีอามาเช่นจ้าอ๋อต้องแค่ไหนจึงก็ไม่ใช่เก็บบ้างท้าพิจิตรก็ชาวบ้านสัญญาเช่นเอเนจิโกสั่งเลยอัตุพิวเนเกมิสุยแล้วก็ตัวเย่ตยามุก็เอลูอเมียงก็มาชอบจ้าเลยมาพี่บ้าน ตู้แจ้งมากันเอาหมูลาจียาเนี่ยเนี่ยพี่ยังเกิดตัวอารมณ์อภูเจนเนี่ยเช่นเอเมียนจีไม่ใช่บ้าก็เส้นทุบยาบุมาพี่นายมาตัวต่อเลยสาวเพงก็หมูลาจียาเนี่ยเนี่ยพี่ยังเกิดอารมณ์อภูเจนเนี่ยเช่นเอเมียนจีไม่ใช่บ้าก็เส้นทุบยาบุมาพี่นายมาตัวต่อเลยสาวเพงก็หมูลาจียาเนี่ยเนี่ยพี่ยังเกิดตัวอารมณ์อภูเจนเนี่ยเช่นเอเมียนจีไม่ใช่บ้าก็เส้นทุบยาบุมาพี่นายมาตัวต่อเลยสาวเพงก็หมูลาจียาเนี่ยเนี่ยพี่ยังเกิดตัว
ကိုတော့ကြည့်ရင်ဒီကိုကပါရဲကိုထဲ့သိမ့်လိုက်ပါတယ်။နောက်ဆုံးမှာတော့မင်းအခုအရှုံးပေးပြီလား။အမောင်ကိုပါမိစားတခင်ရဲ့မျိုးလုံးတွေရတောက်ပသွားခဲ့တယ်။သူကငရေကားနဲ့တက်လာတဲ့မိစားကြည့်လားသူရှင်းအော်လာတွေကတော်ဝင်ချင်းတစ်ခုလုံးကိုဖြန့်ကျက်နေကြတာပါ။စာဖရဲအမှုရှာကတင်းငယ်နေပြီ။သွေးနီယာမိုးကြောတောင်ပံကိုလက်ပဲစီလာပြီးတော့မိုးကြောခန္ဓာကိုယ်ရဲ့အစွမ်းကိုထုတ်ပေါ်လိုက်တယ်
ကျင်းပြတော့မိုးကျွန်းလွှမ်းမိုးခြင်းလက်သည်ကြီးမာလာတဲ့မိတော့လက်သည်ခြင်းကအမောင်ကိုပါမိစအရှင်တခင်ထံကိုပြေဝင်သွားတယ်။တစ်ချိန်တည်းမှာလီဟာနဲ့မြို့ကိုကပါမှာအဖြစ်ရောက်လျက်စီကလေးလံသွားတယ်။ညာစွာရှိတဲ့ရှားပါညာစွာတော့အစဉ်ရှိတဲ့အော်ရာတွေကပြန်တန်းထွက်လာတယ်။၎င်းတို့အများစုကပြားပြင်းတွေဖြစ်ပြီးဒီထဲမှာလေးကောင်ကပြားအိပါရှာတွေဖြစ်ပါတယ်။ဘလောက်တော်မှညာလိုက်တဲ့ အစိမ့်ငါမျိုးပြာပရုံးတွေလေအမောင်ကိုပါမိစတခင်ကအံ့အားတင်သွားခဲ့တယ်။တွားချက်ချင်းမိစအလင်းတန်းကိုလေဟာနဲ့အတွေ့မှာဖြန့်ကျက်လိုက်ပြီးတော့မိုက်တထောင်အတွေ့မှာပဲဖုံလန်းသွားတယ်။သူကအမောင်ကပါငလေးကိုတော်မှာဗဟုပြုတ်ပြီးတော့တက်စင်လာတယ်။မြင်မြတ်တော့မိုးကျွန်းလွှမ်းမိုးကြီးလက်တင်ကအမောင်ကိုပါမိစအရှင်တခင်ရဲ့အနေရှာမိတောက်တွေထံကိုကြာစင်သွားတာပါ။၎င်းကကပငယ်ကိုစက်ကူပေါ်မှာမိကြသွားရင်အ
ကျွန်တော်တို့ရဲ့ဆန်အတာတဲမဲ့ယူကျူးချင်တော့ပါတယ်တိုးတော်လေသူရဲ့ပြပြောင်းအရှိတ်တခင်ရဲ့ကပန်းငယ်တဲကိုတွင်းသွားပါတယ်တိုးတော်လေသူရဲ့ပြပြောင်းအရှိတ်တခင်ရဲ့ကပန်းငယ်တဲကိုတွင်းသွားပါတယ်တိုးတော်လေသူရဲ့ပြပြောင်းအရှိတ်တခင်ရဲ့ကပန်းငယ်တဲကိုတွင်းသွားပါတယ်အဖေကျောင်းဆိုတော့ကွာစားကြကညာစွာကြီးမာရဲ့အတွေ့အကြုံပြပြီးအစင်တွေကလုံးဝပဲဖိနေခြင်းကိုခံလိုက်ရှာပါတယ်နောက
ဒီမှာလေနှစ်ဖြာတို့ရဲ့ပယင်းဆိုရဲ့တိုင်းဆက်လန်ကောင်ရှင်အပိုင်တရားနှစ်ကတော့ဒီမှာပဲပြီးဆုံးသွားပါပြီ။နောက်စဉ်အပေးကကြတဲ့ချစ်တဲ့ပရိသတ်များအားလုံးကိုကျေးဇူးတင်ပါရရှင်။နောက်နေ့ဒီမှာလေနှစ်ဖြာတို့ရဲ့ပယင်းဆိုရဲ့ တိုင်းဆက်လန်ကောင်ရှင်အပိုင်တရားတုံးကိုဆက်လက်ပြီးတင်ဆက်ပေးသွားမှာဖြစ်လို့ချစ်တဲ့ပရိသတ်များအားလုံးကစောင့်မျှော်လို့နားဆင်ပေးပါဦးရှင်။